คนดี คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋าน สารธรรมยามค่ำ ตางสถานีวิทยุเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยความเมตตาอนุเคราะห์ของท่านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ ผอ.คลื่นสีขาวเพื่อชาวประชา ซึ่งได้เป๋นภาระเป๋นธุระดูแลควบคุมจัดหาผู้ตี้มาจัดรายก๋าน ตลอดเถิงติดต่อประสานงานสถานีต่างๆ ขอเวลามาออกอากาศ จัดครูบาอาจ๋ารย์มาจัดรายก๋าน หื้อกับศรัทธาญาติโยมได้ฮับฟัง เวลาอุปกรณ์ของสถานีต่างๆ ลุเสีย ตี้เปิ้นอยู่ในเครือข่ายบ่สามารถจะดูแลตั๋วเองซ่อมแซมได้ ก็ต้องเป๋นภาระธุระในก๋านหางบประมาณ ไม่ใจ้ไปจัดซ่อมดูแล ตลอดเถิงก้าน้ำก้าไฟก้าอินเทอร์เน็ต อยู่ในความรับผิดชอบดูแลของ ผอ.คลื่นสีขาวทั้งหมด ศรัทธา ภาระหน้าตี้นักหนาเนาะ ตั๋วน้อยๆ แต่ฮับภาระธุระพระศาสนา ฮับภาระธุระในก๋านดูแลสถานีวิทยุมากมายมหาศาล หลายด้านหลายประก๋าน แถมบ่ปอก็ต้องจัดรายก๋านตวยแหมนะ ศรัทธา เนาะ ครูบาอาจ๋ารย์รูปใดบ่ได้จัดรายก๋านวันนี้ก็แจ้งไปหา ผอ. ผอ.ก็จัดเซาะคนมาจัดแตน มีใผแตนแล้วกาก็เปิดเทปพ่อง อะหยังพ่อง นี่คือหน้าตี้ของ ผอ.คลื่นสีขาว บ่มีเงินเดือนสักแต้มสักบาทเนาะ ศรัทธา ตื่นตั้งแต่ตี 2 เกิ่ง ขึ้นมามอนิเตอร์เชื่อมสัญญาณนะ ทุกวันเนาะ ศรัทธาญาติโยม อันเนี้ยคือต๋ำแหน่งหน้าตี้ของผู้เสียสละ ท่าน ผอ.คลื่นสีขาว ท่านพระครูอภิวัฒนวิกรม ไปตี้ไหนศรัทธาก็ถวาย ท่านอาจ๋ารย์นี้ก้าน้ำก้าไฟเนาะ ก้าซื้อขนมมีสักอันนะ ศรัทธาถวายก้าน้ำก้าไฟ ท่านอาจ๋ารย์ก็เอาไปใจ๊จ่ายเป๋นก้าน้ำก้าไฟ ก้าอินเทอร์เน็ตต่างๆ เนาะ มีกิจกรรมของครูบาอาจ๋ารย์ตี้ไหน ท่านอาจ๋ารย์เปิ้นก็ไปจ้วยตลอด อี่แม่เฮาจัดรายก๋านไปเจียงใหม่อยู่เนาะ ฟังตางอันดารุณีเนาะ อ๋อ นะเจ้า เจ้า เจ้า สาธุ สาธุ สาธุเนาะ แม่ก็ แล้วแม่จะถามว่าอันแม่บอกตี้โอนตังค์ไปหรือยัง โอ้ เรียบร้อยแล้ว เรียบร้อยแล้ว ตะกี้เฮาประกาศแล้วยังนี่ ตะกี้ เฮากระเบื้องได้ประกาศ ตะกี้ประกาศเรื่องเก้าอี้เนาะ เดี๋ยวค่อยอู้กั๋นช่วงอื่น เจ้า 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 สาธุ เจ้า สาธุ ศรัทธาญาติโยม ปี้น้องลำปางฟั่งโทรเดี๋ยวนะ คั่นรายก๋านเนี่ยนะ เอากั๋นสะลึมสะลือหมดอะ งงหมดอะ แล้วก็ได้ภาระธุระของครูบาอาจ๋ารย์ มีกิจกรรมตี้ไหน ท่านอาจ๋ารย์ก็จะต้องไปจ้วยเนาะ อาตมาบางครั้งบางทีก็ได้ไปจ้วยแบ่งเบาภาระธุระของท่านอาจ๋ารย์นะ มีก๋านมีงานแม้กระทั่งตางสถานี บางครั้งบางที โอ้ ครูบาอาจ๋ารย์รูปนั้นรูปนี้บ่ว่างนะ เปิ้นบ่ได้เข้ารายก๋าน ท่านอาจ๋ารย์ก็แจ้งมา อาตมาก็ยินดีทุกกรณี ขอหื้อแจ้งมาเต๊อะเนาะ ก็จ้วยครูบาอาจ๋ารย์ จ้วยอะหยังได้ก็จ้วยกั๋นไปตลอดเนาะ ปบปะกั๋นวันนี้ธรรมะสวัสดีกับศรัทธาญาติโยมหลายพื้นตี้ตวยกั๋น ปี้น้องจังหวัดแป้ จังหวัดน่าน จังหวัดพะเยา จังหวัดเจียงฮาย ปี้น้องตางอำเภองาว ตางปี้น้องอำเภอแม่ทะเนาะ ปี้น้องจังหวัดลำปางหลายอำเภอ บ่าเดี่ยวสบปราบก็ได้ยินนะ อำเภอเถินแม่พริกก็ได้ยิน องคลงในเมืองลำปางก็ได้ยินกั๋นนักเนาะ เอา ตั้งแต่มาอยู่วัดบรรพตสถิตนี่ ศรัทธามาเยี่ยมง่าย โอ้ ได้หันหน้าแหมหลายคนศรัทธา ตี้ฟังอยู่ลำปางนี่ อี่แม่ฟังมาเป๋น 4-5 ปี๋แล้วนะ โอ้ บ่เถิงก้าศรัทธา จัดมา 3 ปี๋ 4 ปี๋นะ อี่แม่ว่าฟังมา 5 ปี๋ โอ้ ฟังคลื่นสีขาวก็เกินนั้นก่ะเนาะ ถ้าคลื่นสีขาวครูบาอาจ๋ารย์จัดมา 20 กว่าปี๋แล้ว เปิ้นติดต๋ามกั๋นมาเมิน พอดีว่าอาตมาได้จัดไปกับครูบาอาจ๋ารย์ได้ฮับเมตต๋า ไปจัดตวยเปิ้นในคลื่นสีขาว ก็ทำหื้อ ตุ๊เจ้าลำปางได้ถูกส่งเข้าไปประกวดกับเปิ้นนะ ศรัทธาญาติโยมก็เลยได้ฟัง ก็หลายคนก็บอก อี่แม่ดีใจ๋ ปะโธ่ บ่ก่อนฟังก้าตุ๊เจ้าบ้านเปิ้น บ่าเดี่ยวได้ฟังตุ๊เจ้าบ้านเฮาหลายรูปหลายองค์แล้ว ตึง 106.50 แล้วก็ได้ฟังตี้จัดรายก๋านไปตางเจียงใหม่เนาะ ก็ขอบคุณเน้อ ศรัทธาญาติโยมตังหลาย วันก่อนนี้แม่สมจั๋นเนาะ แม่สมจั๋น บ้านอยู่แถวปั๊มเอสโซ่ในตั๋วเมืองใก้ๆ แถวอันราชทัณฑ์หรือว่าเรือนจ๋ำก๋างจังหวัดลำปาง อยู่แถวๆ นั้นน่ะนะ ปาคณะญาติโยมมันมา วันก่อนก็ได้ตี้มีงานวันตี้ 26 เนี่ย โอ้ ได้ฮู้จักญาติธรรมใหม่ๆ เยอะเลย ปี้น้องตางปงแสนทอง ปี้น้องตางบ้านไฮ่นาน้อย ปี้น้องตางบ้านตุ้งฝายนะ โอ้ เฮาก็ว่า ก่อนยังบ่ปะกั๋นอี้นะ โอ้ จักมาหาต้านอาจ๋ารย์เมินนะ มีใผมาส่งบ่ฮู้ จะไปตี้ไหน สุนทรมุนีอยู่ตางใดบ่ฮู้ พอบอกว่ามาอยู่บรรพตสถิตนี่ โอ้ ญาติหลายๆ คนเปิ้นฮู้ตี้อาจ๋ารย์นี่นะ เลยปามานี่ ก็ขอขอบคุณเน้อ ปี้น้องตี้ใก้นี่ตวย บ้านต้านี่นะ บ้านต้าอยู่ใก้กั๋น ตี้อาตมาอยู่นี่ ตำบลพิชัย หมู่ตี้ 7 เน้อ อำเภอเมือง จังหวัดลำปาง จื้อว่าบ้านไร่แผ่นดินทองอี้เนาะ ติดกับบ้านต้านาข่าย ติดกับบ้านต้า วัดม่อนปู่ยักษ์เนี่ย วัดป่าขาม วัดม่อนปู่ยักษ์ แถวๆ นี้นี่ ก็มีญาติโยมฟังรายก๋านอยู่นัก ศรัทธาญาติโยม โอ้ เอาไปเอามาย้ายมาอยู่ตี้วัดบรรพตสถิต เป๋นว่ามาอยู่ใก้ศรัทธาญาติโยมนะ ก็ต้องขอบคุณโอกาสวาสนาครูบาอาจ๋ารย์ตี้เมตต๋าเน้อ ต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ได้เมตต๋าปามาอยู่ ปามาร่วมพัฒนา ได้เมตต๋าดูแลอาตมา หื้อมาอยู่ตี้วัดบรรพตสถิตตี้นี่ ก็เลยทำหื้อได้ฮู้จักกับศรัทธาญาติโยมเพิ่มขึ้น ปี้น้องตางลำปาง ลำปูน เจียงใหม่ ช่วงนี้ห่างหาย ปี้น้องวัดเหล่ามณฑาทิพย์ไปเมินนาน อะละกึ๊ดเติงหาบ่เท่า ทีแรกกึ๊ดว่าจะไปแอ่วหาศรัทธาวันตี้อัน 13 นี่นะ 13 ตี้วัดเหล่ามณฑาทิพย์ก็ โอ้ 13 นี่ วันพรุ่งนี้จะเป๋นวัน เรียกว่าวันรดน้ำศพเนาะ หรือว่าสรงน้ำศพหลวงปู่พระราชธรรมาลังการ วันพรุ่งนี้เปิ้นจะมีพิธีของงานของพิธีหลวงตวยนะ ศรัทธาญาติโยม ซึ่งต๋ามประกาศของวัดบุญญาวาสวิหารเนาะ ซึ่งเปิ้นได้ประกาศมานี่บอกว่า ในวันพรุ่งนี้ ในวันพรุ่งนี้นะ ก็คือวันตี้ 13 นี่นะ ขออนุญาตประกาศอันนี้หื้อศรัทธาญาติโยมทราบก่อนก็แล้วกั๋น ประกาศจากวัดบุญญาวาสวิหาร แจ้งข่าวก๋านมรณภาพหลวงปู่พระราชธรรมาลังการ จันทร์กตปุญโญ อี้นะ ศรัทธา ถ้าศรัทธาญาติโยมตี้ต่างจังหวัดตี้สัญญาณตะกี้ไปบ่เถิงเนาะ ก็ขออนุญาตประกาศอีกรอบนึ่งก็แล้วกั๋น หลวงปู่เป๋นอดีตตี้ปรึกษาเจ้าคณะภาค 6 อดีตเจ้าอาวาสวัดบุญญาวาสวิหารพระอารามหลวง ต๋ามตี้หลวงปู่ได้เข้ารับก๋านรักษาตี้โรงพยาบาลศูนย์นครลำปาง โรงพยาบาลศูนย์นครลำปาง เมื่อวันตี้ 9 สิงหา แล้วก็อยู่ฮักษาร่วมเดือนเนาะ ศรัทธาญาติโยม ได้เถิงแก่ก๋านมรณภาพโดยอาก๋านอันสงบในวันตี้ 11 เดือนกันยา 2566 เวลาตี 4:29 นาที สิริรวมอายุหลวงปู่ได้ 94 ปี๋ 74 พรรษา วัดบุญญาวาสวิหารจึงขอประกาศแจ้งข่าวก๋านมรณภาพของหลวงปู่พระราชธรรมาลังการหื้อทุกท่านได้รับทราบโดยทั่วกั๋น แล้วก็มีประกาศอีกฉบับนึ่งต๋ามมาบอกว่า พิธีกำหนดก๋านพิธีพระราชทานน้ำหลวงสรงศพเนาะ พระราชพิธีพระราชทาน พิธีพระราชทานน้ำหลวงสรงศพ หลวงปู่พระราชธรรมาลังการ จันทร์กตปุญโญ อดีตตี้ปรึกษาเจ้าคณะภาค 6 อดีตเจ้าอาวาสวัดบุญญาวาสวิหารพระอารามหลวง ณ อาคารปฏิสังขรณ์พระสุนทรมุนี 72 ปี๋ วัดบุญญาวาสวิหาร อำเภอเมือง จังหวัดลำปาง วันพุธตี้ 13 เดือนกันยา 2566 ก็คือวันพรุ่งนี้เน่อ ศรัทธาญาติโยมตังหลาย เวลากำหนดเวลา เวลา 13 นาฬิกา เคลื่อนสรีระสังขารหลวงปู่พระราชธรรมาลังการ จันทร์ กตปุญโญ จากโรงพยาบาลลำปาง ไปยังวัดบุญญาวาสวิหาร 14.00 น. คณะสงฆ์ คณะศรัทธาศิษยานุศิษย์ ถวายน้ำสงฆ์ ถึงเวลา 15.30 น. ก็ 1 ชั่วโมงเกิ่งเนาะ ตี้เปิดโอกาสหื้อสงฆ์ และก็ศรัทธาญาติโยมสรงน้ำหลวงปู่ จากนั้น 16 นาฬิกาจะเป๋นพิธีพระราชทานน้ำหลวงสรงศพ ดำเนินก๋านโดยศูนย์อำนวยก๋านพิธีศพตี้ได้รับพระราชทาน จากนั้นก็เป๋นก๋านสวดอภิธรรมจากสงฆ์จตุรวรรค ศรัทธา เป๋นอันเสร็จพิธี อันนี้คือกำหนดก๋านเนาะ สรงน้ำ พิธีพระราชทานน้ำหลวงสรงศพหลวงปู่พระราชธรรมาลังการ พระราชธรรมาลังการหลวงปู่ใหญ่นี้ คือหลวงปู่ตี้อาตมาได้มาอาศัยใบบุญ มารับใจ๊หลวงปู่เมื่อต๋อนตี้ไปอยู่อุทยานธรรมพระสุนทรมุนี ศรัทธา สมัยเมื่อมาอยู่ในเมืองลำปางใหม่ๆ จากก๋านนิมนต์ของหลวงปู่ จากก๋านร้องขอจากหลวงปู่เนาะ หื้อมาจ้วยพัฒนา จ้วยมาอยู่สุนทรมุนี มาพัฒนาหื้อเปิ้น มาปลูกต้นไม้ มาดูแลหื้อเปิ้น ก็มาอยู่ได้ 2 ปี๋ 2 ปี๋ 2 ปี๋ป๋ายน้อยเนี่ยเนาะ พอดีว่าช่วงหลังๆ งานอาตมาก็นัก ไปจ้วยครูบาอาจ๋ารย์ แทบจะบ่มีเวลาตี้อยู่ตี้อุทยานธรรม หลวงปู่ไปหาก็บ่ปะ ครูบาอาจ๋ารย์ต่างๆ ไปหาก็บ่ปะ ศรัทธาไปหาก็บ่ค่อยปะ ก็เลยว่า เออ ตั๋วเก่าก็บ่ค่อยม่วนใจ๋ แล้วก็ขออนุญาตหลวงปู่ว่า ถ้ามีใผไปอยู่แตนใดก็นิมนต์เน่อหลวงปู่เน่อ เกล้ากับผมบ่ค่อยได้อยู่ได้ดูแลหื้อหลวงปู่ บ่าเดี่ยวจะเริ่มอุกมาแหมแล้วนาเอเนาะ เออ ก็พอดีมีพระสงฆ์ไปอยู่แตนอาตมา ก็เลยได้อำลาหลวงปู่มานะ แล้วมาอยู่ตี้วัดบรรพตสถิต ณ ปัจจุบันนี้ ก็ยังบ่ลืมคุณูปการตี้หลวงปู่ได้มีต่ออาตมา ศรัทธาญาติโยม โดยเฉพาะในเรื่องตี้หลวงปู่ได้เปิดโอกาสหื้ออาตมาภาพมีโอกาสมาจัดรายก๋านตี้สถานีวิทยุของวัดบุญญาวาสวิหาร 106.50 เมกะเฮิรตซ์ แล้วก็ทำหื้อได้เชื่อมเครือข่ายกับ 106.50 เมกะเฮิรตซ์ ไปตี้คลื่นสีขาวของเฮาตวย บางช่วงเวลาอย่างตี 3 เถิง 6 โมงเมื่อเจ๊า 6 โมง 7 โมงเนี่ย ศรัทธา ตาง 106.50 เกาะสัญญาณจากคลื่นสีขาวของเฮามาออกอากาศตี้จังหวัดลำปาง อันนี้ก็เป๋นก๋านเชื่อมสัญญาณกั๋นระหว่างคลื่นสีขาวแล้วก็คลื่น 106.50 บางครั้งครูบาอาจ๋ารย์ของเฮาในคลื่น 106.50 ก็จัดรายก๋านตี้ลำปาง ก็ไปออกตี้เปิ้นนะ เปิ้นจัดปู๊นมาออกตี้เฮา เฮาจัดเพ่ไปออกตี้เปิ้น สลับสับเปลี่ยนกั๋น ก็โดยบารมีของหลวงปู่พระราชธรรมาลังการตี้เปิดโอกาส เริ่มต้นจากเปิดโอกาสหื้ออาตมาได้มาจัดรายก๋านตรงนี้ ก็นำปาเครือข่ายได้มาเชื่อมโยงกั๋น ศรัทธา ทำหื้อเฮามีเครือข่ายบุญ เครือข่ายคลื่นสีขาวตี้ในลำปางนี้เพิ่มขึ้น จากเดิมแหมเท่าตั๋วเนาะ จากเดิมตี้เปิ้นฟังจากของคุณโยมแม่เลี้ยงใจ๋บุญ คุณโยมดารุณี และสถานีต่างๆ ตี้มีอยู่ในจังหวัดลำปาง ก็พอสมควรแล้ว เพราะอาตมาได้รับทราบจากญาติโยมว่าเมื่อก่อนนี้สถานีจะฟังธรรมะนี่ต้องฟังจากตางเจียงใหม่ ก็โดยอาศัยคลื่นสถานีของคุณโยมดารุณี ญาติโยมได้ฟังกั๋น ต่อมาพอมีคลื่นของ 106.50 มาทำรายก๋านธรรมะเพิ่มขึ้นมาแหม ก็ทำหื้อเพิ่มเครือข่ายสายบุญศรัทธาญาติโยมในจังหวัดลำปาง ตี้อยู่ในพื้นตี้ในเมืองลำปาง ในพื้นตี้แม่ทะ เกาะคา เสริมงาม แล้วก็แม่เมาะเนาะ แม่เมาะ สบปราบ อย่างต่างๆ นี่ ได้ฟังกั๋นเพิ่มขึ้นจากสถานีวัดบุญญาวาสของเฮา อันนี้ก็ดีใจ๋ว่า เออ ได้มีโอกาสมาฮับใจ๊หลวงปู่ แล้วก็ทำหื้อเครือข่ายงานก๋านเผยแผ่ของครูบาอาจ๋ารย์คลื่นสีขาวขยายกว้างมากขึ้น ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม แล้วก็หลวงปู่ พระครูสาธุกิจจานันท์นี่ก็เกยมาฮับใจ๊หลวงปู่พระราชธรรมาลังการ มาปิดทองเนาะ ปิดทองจังโก้ ปิดทองอย่างต่างๆ ตี้อันพระธาตุในวัดบุญญวาทย์วิหารของเฮาตวยนะ ต้านอาจ๋ารย์พระครูสมัยเมื่ออยู่ตี้วัดพระธาตุดอยน้อยนะ ก็ได้ถือว่าสนิทสนมกับหลวงปู่ แล้วก็เคารพนับถือหลวงปู่เป๋นครูบาอาจ๋ารย์ เมื่อต๋อนอายุ 93 ปี๋เนาะ 93 ปี๋ หลวงปู่ยังได้ไปแอ่ววัดพระธาตุดอยน้อย ไปกับอาตมาภาพ แล้วก็ไปร่วมกิจกรรมก๋านสมโภชฉลองพระธาตุตี้พระธาตุจื้อว่าพระธาตุจำลองเนาะ ตี้อำเภอแม่วาง ครูบาอาจ๋ารย์ก็นิมนต์หลวงปู่ไป แล้วก็ได้ปาหลวงปู่ไปแอ่วตี้อันอำเภอแม่แจ่ม ไปดูพระธาตุ พระเจดีย์พุทธคยาตี้คุณโยมเชิดพงษ์ กิ่วแก้ว แล้วก็ลูกหลานญาติปี้น้องของเปิ้น โยมแม่โยมป้อของเปิ้น ได้ร่วมกั๋นสร้างถวายไว้ในพุทธศาสนา ตี้วัดต่อเรือนะ ตี้วัดต่อเรือตี้แม่แจ่ม ก็ปาหลวงปู่ไปแอ่ว ปะโท้ ศรัทธา ขึ้นไปตางดอยอินทนนท์นี่ ลงไปแม่แจ่มเข้าตาง โหดมากๆ แต่หลวงปู่ไปได้สบายอยู่ ปี๋อัน 2564 65 เนี่ย ศรัทธา ได้ไปแอ่วตวยกั๋นอยู่นะ หลวงปู่ยังบ่แปงแฮงนัก ยังแข็งแรงไปแอ่วได้อยู่นะ ก็ทำหื้อได้คุ้นเคยฮู้จักกับครูบาอาจ๋ารย์คลื่นสีขาวเนาะ เออ โอ้ อันนี้บ่ได้ฟังรายก๋านตางลำปางก่านี่ เฮ้อ จัดรายก๋านไปเจียงใหม่ ตุ๊ปี้จัดรายก๋านไปเจียงใหม่อยู่นะ อ๋อ เออ เจ้า เจ้า สาธุละ เดี๋ยวก่อยติดต่อมาเด้อ อันก็ได้ปาหลวงปู่ไปฮู้จัก ไปแอ่วหาเนาะ ไปแอ่ว ไปพักผ่อนตางเจียงใหม่ ก็ได้ไปปบปะครูบาอาจ๋ารย์คลื่นสีขาว ครูบาอาจ๋ารย์คลื่นสีขาว ได้กราบได้ไหว้ได้สาหลวงปู่ หลายรูปหลายองค์เนี่ย ศรัทธา อันเนี้ยทำหื้อเครือข่ายสายบุญของเฮากว้างขวางขึ้นนะ วันนี้เมื่อหลวงปู่ได้ละสังขารจากไปแล้ว ก็เหลือแต่คุณงามความดีไว้หื้อกับคณะสงฆ์ โดยเฉพาะตี้จังหวัดลำปางเนี่ย หลวงปู่ได้สร้างสรรค์ผลงานหลายอย่างหลายประก๋าน ศรัทธา ได้สร้างวิทยาลัยสงฆ์ ได้สร้างโรงเรียนมัธยมหลายแห่ง ได้ส่งลูกศิษย์ลูกหา ไปฮ่ำไปเฮียนตึงตังปริยัตินะ ปฏิบัติต่างๆ เนี่ย สมถกรรมฐาน วิปัสสนากรรมฐาน แล้วก็มีลูกศิษย์ลูกหาจบเปรียญธรรมเก้าประโยคหลายรูป ส่งจบมหาเปรียญธรรมสาม สี่ ห้า เนี่ย โอ้ เยอะนะ ศรัทธา นับบ่ถ้วน ตลอดเถิงจบปริญญาตรี ปริญญาโท ปริญญาเอก ส่งเสริมหื้อมีก๋านศึกษาของคณะสงฆ์ในจังหวัดลำปาง พระเถระ เจ้าคณะพระสังฆาธิการในจังหวัดลำปางส่วนใหญ่ จบปริญญากั๋นตึงนั้นน่ะ ศรัทธา เนาะ ก็ด้วยบุญญาบารมีตี้หลวงปู่ได้สั่งสมไว้ ก็ขอแจ้งหื้อศรัทธาญาติโยมในเครือข่ายคลื่นสีขาวได้รับทราบเน่อ ใผสามารถจะมาได้เนาะ มารดน้ำศพ มาคารวะรดน้ำศพหลวงปู่ ในวันพรุ่งนี้ 13 นาฬิกา บ่ายโมงเนาะ มาเถิงตี้วัดบุญญาวาสวิหาร แต่ว่าบ่ควรจะจ๊ากว่า ถ้าจะมารดน้ำศพ ก็สรงน้ำศพของหลวงปู่ก็บ่ควรจะเกิน 3 โมงเกิ่ง ถ้า 3 โมงเกิ่งไปแล้วเปิ้นจะเข้าสู่พิธีหลวงละ พระราชทานน้ำหลวงสรงศพ เฮาก็จะบ่สามารถจะไปสรงกับเปิ้นได้แล้วนะ ศรัทธา ฉะนั้นศรัทธาญาติโยม อี่ป้ออี่แม่ ตางเจียงใหม่ก็ดี ลำปูนก็ดี ตางพะเยา แป้ น่านเนาะ ถ้าจะมานะ จะติดต๋ามครูบาอาจ๋ารย์มาก็ขอแจ้งหื้อทราบต๋ามประกาศนี้ของวัดบุญญาวาสวิหารเนาะ ศรัทธาญาติโยมเนาะ ก็มีข่าวสารงานบุญอะหยังอย่างอี้ในเครือข่ายของเฮา ก็เกื้อหนุนจุนเจือจ้วยเหลือกั๋นประกาศ เปิ้นประกาศหื้อเฮา เฮาประกาศหื้อเปิ้น อันนี้ก็ประกาศได้ยินไปในหลายพื้นที่ ในข่าวก๋านมรณภาพของหลวงปู่และกิจกรรมหรือว่างานต่างๆ ตี้จะทำเกี่ยวกับพิธีศพของหลวงปู่เนาะ ก็จะแจ้งหื้อศรัทธาญาติโยมได้ทราบเป๋นระยะระยะไปตี้มีงานสำคัญสำคัญนะ ถ้าเป๋นงาน เป๋นก๋านเป๋นเจ้าภาพสวดอภิธรรมอะหยังต่างๆ นั้น ก็คง เฉพาะศรัทธาญาติโยมตี้สะดวกมาเนาะ ตี้ โอ้ บางทีจะมาเป๋นกลุ่มเป๋นคณะ มาบ่าค่ำบ่าคืนเนี่ย ก็ลำบากคนเฒ่าคนแก่ตี้จะเดินทางไปเดินทางกลับ ก็เอาต๋ามสะดวกศรัทธาญาติโยมกั๋นแล้วกั๋นเนาะ พิธีพระราชทานเพลิงศพนั้นก็คงจะเป๋นปี๋หน้า ปี๋นี้เดือนกันยา แล้วปี๋หน้าก็เดือนไหนก็ยังบ่ฮู้แน่เตื้อเนาะ ก็คงจะแจ้งหื้อทราบต่อไปเป๋นระยะระยะเนาะ อีกงานนึ่งก็ขออู้ลวดไปเลยเนาะ ศรัทธา ก็คืองานตี้จะเถิงนี้ของเครือข่ายคลื่นสีขาวของเฮา ของครูบาอาจ๋ารย์ในพื้นที่อำเภอเวียงป่าเป้า และอำเภอดอยสะเก็ด ก็คืองานสลากพัดตี้ดอยพระธาตุศรีสองเมือง ม่อนพระศรีสองเมือง ตี้พระเจ้าศรีสองเมือง ตี้ดอยนางแก้ว เขตติดต่อระหว่างอำเภอเวียงป่าเป้า จังหวัดเชียงราย กับอำเภอดอยสะเก็ด จังหวัดเจียงใหม่ เปิ้นเป๋นตี้รอยต่อของสองจังหวัด อดีตเดิม อดีตก่อนก๋านเก่าตี้เปิ้นมีเรื่องเล่ากั๋นมาเนาะ เรื่องแม่นางแก้ว มักจะเอาจีวิตของคนป้อจายตี้เดินตางไปมา ตลอดเถิงจีวิตของลูกเด็กเล็กแดงเดินทางผ่านไปผ่านมาตี้ดอยนางแก้ว เสียจีวิตกั๋นไปนักกั๋นไปหลายจากอุบัติเหตุตางรถยนต์ เลยมีความเจื้อว่าผีแม่นางแก้วเนี่ยมาเอาไปว่าอั้น มาเอาไปเป๋นสามี มาเอาไปเป๋นบริวารเนี่ย มีความเจื้อกั๋นอย่างอี้ ถ้าใผจะสะเดาะเคราะห์ต่อจะต๋า กว่าแม่นางแก้วเนี่ย หื้อต้องเอาปลัดขิกอันใหญ่ๆ ไปตั้งไว้ตี้หั้นเนี่ย ศรัทธา คนเตียวต้องไก๋เตียวก๋ายเดินทางไปแถวนั้น ฝรั่งไปหันใส่ นั่นอะไร นั่นอะไรน่ะ เหมือนของคนเลย นั่นอะไร ทำไมใหญ่เหลือเกิน เนี่ย เขาก็อธิบายหื้อฟัง คนไทยมาหัน คนตี้มี เปิ้นมีก๋านศึกษาไปหันก็ว่า โอ้ มันบ่เปิง มันบ่เหมาะก้า หยังก้า เนี่ย โดยเฉพาะครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า จาวพุทธเฮาเนี่ย ก็ไปหันเปิ้นก็สลดหดหู่ใจ๋ว่า คนตังหลายบ่าเดี่ยวไปหันไปนับถืออะหยังตี้เป๋นเรื่องของพราหมณ์ เรื่องของฮินดู เรื่องอะหยังไปเหียแล้วเนี่ย พุทธห่างไก๋จากกำสอนของพระพุทธเจ้าไปติ๊กๆ เปิ้นก็กึ๊ดว่า เอ๊ะ จะเยียะอย่างใด ก๋านตี้จะไปห้ามคนบ่หื้อเยียะนะ ห้ามเอามาอย่างเงี้ย มันก็บ่ใจ้แหมเนาะ เดี๋ยวมันก็จะมีกระแสดราม่า ด่ากั๋นไปด่ากั๋นมา เดี๋ยวระวังเน่อ เนี่ย แม่นางแก้วจะมาเอาไปเหียตุ๊ต๋นนี้ ว่ามันจ้อมบ่ใจ้อะ เปิ้น ครูบาอาจ๋ารย์ก็เปิ้นก็มากึ๊ด ก็หากุศโลบายว่าจะเยียะอย่างใดดีนะ ก็มีก๋านดำริริเริ่มว่า ถ้าเฮาสร้างพระเจ้าไว้ตังบนเนี่ย ก็น่าจะดี คนนี่ แทนตี้จะบีบแตรแล้วก็ไหว้อะหยังบ่ฮู้ โอ้ บีบแตรแล้วก็ไหว้มาตังพระเจ้าเนี่ย หื้อพระเจ้าได้ปกปักฮักษาก๋านเดินต๋าเดินตาง พออู้กั๋นเป๋นฉันทามติ มีความหันร่วมกั๋น ถูกต้องร่วมกั๋นแล้ว ตึงคณะสงฆ์ดอยสะเก็ดและเวียงป่าเป้า เปิ้นก็เลยได้สร้างศาลาประดิษฐานพระเจ้าศรีสองเมืองขึ้น ตี้ม่อนพระศรีสองเมือง ตี้ปัจจุบันนี้ครูบาอาจ๋ารย์นะ ท่านอาจ๋ารย์พระครูอภิวัฒน์ และครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว และเจ้าคณะปกครอง หลวงป้อเจ้าคณะอำเภอเวียงป่าเป้า เจ้าคณะอำเภอดอยสะเก็ด และพระสงฆ์องค์สังฆเจ้าตังสองฝ่ายสองอำเภอ ได้มาร่วมกั๋นบูรณะปฏิสังขรณ์สร้างเป๋นพระธาตุศรีสองเมือง ซึ่งเป๋นดำริเก่าเดิมของครูบาอาจ๋ารย์ตี้เปิ้นสร้างสมัยก่อน แต่สร้างบ่สำเร็จในยุคเปิ้นสะกำ ได้มีก๋านหยุดยั้งไปจ๋นสถานตี้จะก่อสร้าง สถานตี้จะทำนั้นชำรุดทรุดโทรมยาขึ้นหมดแล้ว สถาน ก็ไปปรับปรุงทำนุบำรุงปรับปรุงกั๋นเหียใหม่ ทำกั๋นเหียใหม่ ใจ๊เวลาอยู่เกือบปี๋ เกือบ 2 ปี๋นะ ก็สำเร็จเสร็จสิ้นไป ก็มีก๋านทำบุญกั๋นหลายรอบหลายครั้งหลายครา จ๋นตี้ผ่านมานี้ก็มีก๋านทำบุญ จะมีก๋านทำบุญ ปรึกษาหารือจะทำบุญตานสลากพัด ตี้อันดอยนางแก้วม่อนพระศรีสองเมืองหั้นนะ ศรัทธาญาติโยม วันตี้ 16 วันตี้ 16 เดือนเนี้ยเนาะ 2-3 วันก่ะ วันนี้วันตี้ 12 13 14 15 วันตี้ 15 อาตมาไปนอนแล้วเนี่ย อาตมาก็จะอยู่ลำปางแหม 2 วัน 13 14 วันตี้ 15 นี่บ่าเจ๊าก็ต้องไปตี้ ม่อนสีสองเมืองแล้วเนาะ ศรัทธาญาติโยมตังหลาย ไปเตรียมก๋านเตรียมงานโดยครูบาอาจ๋ารย์ ซึ่งตางครูบาอาจ๋ารย์เปิ้นก็แจ้งในรายก๋านไป ของต้านอาจ๋ารย์พระครูอภิวัฒน์ อาตมาก็ได้ยินต้านอาจ๋ารย์ได้แจ้งไป แล้วก็ของหลวงปู่ดอย พระครูปฏิภาณธรรมทิน หลวงปู่ก็ได้แจ้งไปเนาะ ค่ำคืนตี้ผ่านมาหลวงปู่ก็ได้อู้ไป แล้วก็อัน วันต๋อนเจ๊าๆ ก็จะได้ยินครูบาอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมก็แจ้งไป ซึ่งก็ถือว่าข่าวสารงานบุญในครั้งนี้ก็ทั่วถึงสำหรับเครือข่ายคลื่นสีขาวของเฮาเนาะ แต่ใผจะไป บ่ไปอย่างใดนี่ จะหื้อเตรียมตั๋วกั๋นอย่างใด ก็ขอกล่าวย้ำซ้ำเติมตี้ครูบาอาจ๋ารย์เปิ้นได้แจ้งบอกไปเนาะ ก๋านตานสลากภัตครั้งนี้ต๋ามอัธยาศัยของศรัทธาญาติโยมตี้พอจะไปได้เนาะ บ่ได้บังคับ บ่ได้กะเก๋ณฑ์ว่าจะต้องไปนะ บ่ไปนี่ปลดออกจากคลื่นสีขาวนะ บ่มีอย่างอั้นเนาะ อี่ป้ออี่แม่ตังหลาย โอ้ ไปบ่ได้ก็คือไปบ่ได้ ไปบ่ได้ก็ส่งใจ๋ไป อนุโมทนาบุญไป ถ้ามีคนไปก็อาจจะฝากไปก็ได้เนาะ มีหลายคนตี้ลำปาง แม่สุข คำป่าแลวเนี่ย อี่แม่จะฝากแม่บัวเย็นไปเนาะ ฝากก๋วยสลากไปตี้อี่แม่เปิ้น ฝากสตางค์ไปตี้ต้านอาจ๋ารย์เนาะ อี้นะ ก็บอกบ่มีปัญหาหยัง ได้เลยเนาะ จัดหื้อนะ อี่แม่จะไปถวายเป๋นอัน อี่แม่บอกจะไปถวายเป๋น เปิ้นฮ้องว่าตานข้าวเนาะ ตานพระเจ้านะ ตานข้าวพระเจ้า ก็เลยว่าได้ อี่แม่นะ ศรัทธาญาติโยมจะทำอย่างอั้นก็ได้ ในก๋านเตรียมสลากภัตไปครั้งนี้ ต้านอาจ๋ารย์เปิ้นบอกว่า บ่ต้องเอาไปนัก เอาไปสองอันก็ปอเนาะ ศรัทธา เอาไปสองก๋วยก็ปอนะ ไปเอาไปล้ำกว่านั้นเนาะ ใผเอาล้ำกว่านั้น อาตมาจะยึดเป๋นของตั๋วเก่าเลย ยึดทันที บ่ต้องเอาไปนัก เอาไป ทำไมบ่ต้องเอาไปนัก เพราะว่ามันจะเป๋นภาระ อ่ะ บอกกั๋นง่ายๆ นี่ มันจะเป๋นภาระของอี่ป้ออี่แม่เองนั่นแหละ เตรียมครอบเตรียมครัว มีลูกมีหลาน 10 คน มีป้อมีแม่ มีป้อมีแม่ปู่ย่าตายาย อย่างตี้เฮาตานบ้านเฮาเนี่ย โอ้ บางคนเนี่ย บางครอบครัวนี่เป๋น 10 อันสำรับปู้นเนี่ย 10 สำรับก็ครัวมันไปเต้าใดแล้วนะ หยอดแหมโล ครัวแหมโลนี่ มันก็เห่าลุมปุมปำเนี่ย ถ้าเฮาอยู่ใก้ยังแควนก่ะ ศรัทธาอยู่วัดวาอารามบ้านเฮานี่ ต่างไปเป๋นลำรถนะ อย่างบ้านอาตมาเนี่ย ต้องรถเข็นพ่อง รถปิกอัพพ่อง รถเก๋งพ่อง ใส่เข้าไปน่ะ บางคนตานเป๋น 20 ก๋วยปู้นเนี่ย มันก็จ๋ำเป๋นต้องเอาไปนักอย่างอั้นถ้าบ้านเฮา แต่ว่าตี้ม่อนสีสองเมืองเนี่ย ขอว่าบ่ต้องเอาไปนัก มันจะเป๋นภาระหนักใจ๋กับอี่ป้ออี่แม่ตังหลายตี้จะเตรียมครอบเตรียมครัว แล้วไปเถิงปู้นเนี่ย โอ้ ครูบาอาจ๋ารย์ก็จะจัดตี้ไว้ตี้วางอย่างใดอะ เอาไปสักคนละ 10 ก๋วยอะ 10 คนเป๋นเต้าใดล่ะ 20 คน 100 คน 1,000 คนแล้วเป๋นเต้าใด ส่วนใหญ่นี่คนบ่ต่ำกว่า 1,000 นะ มีกิจกรรมอย่างตี้ดอยนางแก้วแต่ละครั้งนี่ เป๋นอย่างใดบ่ฮู้ คน โอ้ ศรัทธาญาติโยมฟัง มาจากทุกสารทิศอะ เจียงใหม่ก็มี เจียงฮายก็มี พะเยา แป้ น่าน ลำปูน ลำปาง ลำปางบ่าเดี่ยวนี้ เช็คผ่อแล้วนะ ตี้ผ่านอาตมานี่ ประมาณสามรถตู้แล้ว บ่ประมาณแล้ว บ่าเดี่ยวได้สามตู้แล้วนะ สองตู้กับหนึ่งรถอันสี่ล้อ ติ่มบอกอาตมาไปรถส่วนตั๋วแหมลอ รถส่วนตั๋วแหม ป้อหนานมูลบ้านแม่เฟืองนี่ไปอยู่หมู่นี่ อี่ป้อไปก็ไปโทรบอกจิมละ ป้อหลวงหนานก็ไปหลายงานนะ แล้วก็ของแม่น้อยอินยาสี แม่บัวเย็นแหม แม่ฟองจันทร์ แม่จันทร์ฟองแจ้ห่มแหม ของแม่ม่อนเตียมแหมเนี่ย ตี้เปิ้นจะไปกั๋นนะ เนี่ย ศรัทธาญาติโยม ก็ไปปู้นเนี่ย ถ้าไปกั๋นนักกั๋นหลายเนี่ย อู้ ถ้าเอาก๋วยไปคนละ 10 ก๋วยเนี่ย บ่มีตี้ไว้ตี้วางแน่นอน ก็เอาคนละสองก๋วย มันจะสะดวกกับก๋านจัดก๋านวาง แล้วก็มันเป๋นภาระของอี่ป้ออี่แม่ตังหลายตวย อันนี้ก็ขอฝาก ขอย้ำนะ บ่ต้องนัก โอ้ ดีก็อาจ๋ารย์บ่เอาไปนัก อี่ก็ประหยัด อี่แม่จัดนักรวมใจ๋แล้วนะ ประหยัด อี่แม่ไปแหมจัดนัก แต่ตานก็บ่ได้จ๋ำกัดเน่อ ว่า โอ้ เปิ้นบ่ได้บอกว่าข้าวสลากของศรัทธาญาติโยมต้องเต้าอั้นเต้าอี้นะ ต้องใส่ยอดละ 500 600 ต้องปันน่ะ บ่มีเนาะ ถ้ามีใผว่าอย่างอี้ก็บ่ใจ้กำของครูบาอาจ๋ารย์ เพราะเปิ้นทุกครั้งครูบาอาจ๋ารย์เปิ้นจะบ่เบียดเบียน แต่สำหรับตานเข้าตานออก ตานอย่างต่างๆ นี้ ก็แล้วแต่ครูบาอาจ๋ารย์ตี้เปิ้นจะแจ้งหื้อศรัทธาญาติโยมตี้เปิ้นเป๋นเจ้าภาพทราบเนาะ แต่โดยทั่วไปสลากเปิ้นบ่ได้บักได้บานว่า ของในสำรับต้องเป๋นอย่างอั้นอย่างอี้ แล้วของต้องเป๋นราคาเต้าอั้นเต้าอี้ ยอดตานต้องเต้าอั้นเต้าอี้ ครูบาอาจ๋ารย์เปิ้นบ่ได้ก๋ำหนดเนาะ อี่ป้ออี่แม่ตังหลาย ก็เอาต๋ามตี้เฮาจะสะดวก เฮาจะสบายใจ๋ เฮาจะกิ๋นจะตานได้ เอาความสุข เอาความพึงพอใจ๋ อย่าไปเบียดเบียนตั๋วเอง อย่าเบียดเบียนผู้อื่น เบียดเบียนตั๋วเอง ตั๋วเองสตางค์ก็มีนัก โอ้ จะไปฮอมกับเปิ้นฮอมนักๆ หน่อย โอ้ บางคนจะกิ๋นใจ๊จ่ายยังบ่มีเนี่ย เอาไปฮอมตานเหียหมดเนี่ย มันก็เท่ากับเบียดเบียนตั๋วเองนะ อี่ป้ออี่แม่ตังหลาย บ่ต้องอาย ถ้ามีน้อยก็ฮอมน้อย มีญาติโยมคนนึ่งนะ มีบุญมีงานกิ๋นงานตานตี้ใด ฮอมอาตมามาตลอด 20 30 50 นี่ 20 30 50 โทรมาหา บางเตื้อก็โทรมาบอก ออกหื้ออี่แม่จิมเน่อ เดี๋ยวอี่แม่จะหื้อเขาโอนหื้อมา ถ้าครบ 200 ก็เนาะ อาจ๋ารย์เนี่ย ฮอมมากำสิบกำซาว อาตมาก็อนุโมทนาหื้อเปิ้นทุกครั้ง บอกเปิ้น เอาความพึงพอใจ๋เน่อ อี่แม่เน่อ บ่ต้องกึ๊ดนักนะ เฮาบ่กึ๊ดว่าเงินตี้อี่แม่ฮอมนี่เป๋น น้อยนะ เพราะมันได้มาจากน้ำพักน้ำแรงของอี่แม่ บางคนนี่หาได้กำสิบกำซาวนะ ศรัทธาญาติโยม แต่ละวันนี่ สานบุง สานก๋วย สานจ้า ฮับจ้างเอาหญ้าเปิ้นเนี่ย ได้มาวันละ 20 30 เก็บหอมรอมริบมา เอามาร่วมบุญร่วมกุศลตานนั้นตานนี้นะ เฮาจะถือว่าตังค์เปิ้นเป๋นตังค์น้อยได้อย่างใด บางคนมีตังค์รายได้เป๋นหมื่นเป๋นแสนเนี่ย เปิ้นฮอมปันสองปันนี่ มันก็ขี้ปะติ๋วสำหรับเปิ้นแม่นก่อ แต่คนตี้เปิ้นมีรายได้ 10 20 เนี่ย วันยังบ่เถิง 100 ได้เนี่ย เปิ้นฮอม 20 บางครั้งนี่ทั้งหมดตี้รายได้ของเปิ้นเลยตี้ฮอมมา บางคนตี้อาตมาได้ฮับทราบนี่ สานก่องข้าว สานแอ็บข้าวนะ ศรัทธา กว่าจะได้สตางค์มา บางพ่องไปฮับจ้างทำความสะอาดบ้านเปิ้น บางพ่องไปเอาหน่อไม้มาแป๋ง หน่อไม้ส้ม หน่อไม้หนีบ หน่อไม้ดอง หน่อไม้อัดปิ๊บ หน่อไม้อันใส่ถุงขาย ได้สตางค์มาทำบุญนะ ศรัทธา เฮาจะไปดูถูกสตางค์ของญาติโยมบ่ได้สักเม็ดนะ ศรัทธา อาตมานี่จิตใจ๋ตี้จะกึ๊ดว่า เอ้ย หน่อยเดียวอี้เนี่ย บ่เกยมีสักครั้งเลย ศรัทธา มีแต่กึ๊ดว่า โอ้ย เปิ้นก็ยังอุตส่าห์มีทุกครั้งก็ฮอมทุกครั้งเนาะ ฮู้สึกเกรงใจ๋ ฮู้สึกเกรงใจ๋เปิ้นทุกครั้งเลยตี้ศรัทธาญาติโยมฮอมมา ศรัทธา นะ เพราะฉะนั้นก๋านตี้อาตมาและครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว จะทำงานกิจกรรมอย่างแต่ละครั้งนี่อู้กั๋นแล้วอู้กั๋นแหมนะ ศรัทธา บางกิจกรรมนี่ยกเลิกไปเลยก็มีว่า โอ้ งานมันถี่มันซ้อน อินดูศรัทธาญาติโยม แม้กระทั่งงานนี้ก็เหมือนกั๋นนะ งานนี้ก็เหมือนกั๋น บ่ได้กึ๊ดว่าจะทำใหญ่นำโต ก็กั๋วเรื่องของก๋านเบียดเบียนศรัทธาญาติโยมเนี่ย เพราะเฮาเพิ่งหล่อเตียนตี้วัดอาตมาก็เสร็จไป พอหล่อเตียนเสร็จแล้วก็ไปตานเตียน ตานเตียนเสร็จแล้วนี่ ก็มาเรื่องของอันตานข้าวสลากนี้ ก็ถือว่าตานข้าวสลากนี้เป๋นเอาจิตเจตนาของศรัทธาญาติโยมเป๋นหลัก โอ้ ถ้ามีความเต๋มใจ๋ มีความอยากจะไปเป๋นก๋านส่วนตั๋ว บางครั้งบางคนนี่ครอบครัวญาติปี้น้องลูกหลาน เดินทางไปเส้นนั้นแล้วเสียชีวิต อยากจะเอาไปตานในพื้นตี้ใก้ๆ เปิ้นตี้เปิ้นเสียชีวิต ก็เป๋นเรื่องตี้ดีเนาะ อี่ป้ออี่แม่ตังหลาย ถนนสายนั้นนี่คนเสียชีวิต นับตั้งแต่อดีตเมื่อ 100 ปี๋ตี้ผ่านมาเถิงบ่าเดี่ยวนี้ก็นักหนานะ จากก๋านใจ๊เส้นทางสายนั้น ลดลงเป๋นลำๆ ก็มี รถทัวร์ รถเมล์ รถ 10 ล้อ รถสี่ล้อ อย่างต่างๆ เนี่ย ศรัทธา อุบัติเหตุเกิดบ่อย เฮาไปตานกั๋นตี้หั้นเนี่ย พูดตังเปรตต่างๆ ก็ดี คนตี้สัมภเวสีต่างๆ ตี้เปิ้นเสียชีวิตไป บ่ได้ฮับส่วนบุญส่วนกุศล เฮาก็เอาไปอุทิศไปหื้อเปิ้นตี้หั้น เปิ้นจะได้ป๊นตี้ยากพรากตี้ตุ๊กข์ ไปสู่ตี้สุขเป๋นนำแล้ว คือเมืองแก้วยอดนิรปานตี้เฮาปรารถนาตี้อยากจะอุทิศไปหื้อเปิ้น ไปเยียะในสถานตี้แห่งนั้น มันจะเกิดบุญเกิดกุศล อันนี้คือสิ่งตี้ครูบาอาจ๋ารย์เปิ้นเลยจัดประเพณีนี้ขึ้นมาตี้ดอยนางแก้วม่อนพระศรีสองเมืองในวันตี้ 16 นี้เน่อ ศรัทธาอี่ป้ออี่แม่ตังหลาย โยมแม่ชื่นใจไพวัน ลูกอี่น้องหายแล้วกาเนาะ ลูกสาวของอี่แม่ชื่นใจไพวัน แม่ชื่นใจไพวันนี่อาตมาภาพและครูบาอาจ๋ารย์ไปนอนตี้ม่อนพระศรีสองเมืองเตรียมงานทุกครั้งนี่ ต๋อนเจ๊านี่อี่แม่พร้อมคณะศรัทธาญาติๆ ของเปิ้นจะต้องเตรียมข้าวน้ำโภชนาอาหาร น้ำพริกน้ำพงอะหยังต่างๆ ไปดูแลครูบาอาจ๋ารย์ บางเตื้อบางทีก่ำลังเตมาม่าอยู่ โอ้ ญาติโยมขึ้นไปแล้วเนี่ย พอดีระฆังจ้วย พอดีได้กิ๋นข้าวกิ๋นป๋าตวยเปิ้น ก็บ่ได้เดือดร้อนอะหยังนะ ขึ้นไปหั้นทุกครั้ง เตวดาเปิ้นดูแลทุกครั้งเลย เตวดาตี้ปกปักฮักษาตี้หั้นตวย และเตวดาใจ๋ดีตี้อยู่แถวปางน้ำทุ อย่างแถวขุนลาวหั้นตวย เอาข้าวน้ำโภชนาอาหารไปดูแล ไปถวายครูบาอาจ๋ารย์ตี้นอนหั้น ต๋อนนี้ตี้จะไปนอนนี่คร่าวๆ นะ ตุ๊ลุงแดงเนาะ แล้วก็วัดพระธาตุจอมพอประมาณสองรูป อาตมาภาพและครูบาอาจ๋ารย์ท่านพระครูอภิวัฒน์ ตุ๊ลุงยอง ตุ๊ปี้หนุ่ม ตุ๊ปี้หนุ่มวัดฝายหิน แล้วทีมงานของเปิ้นแหมสามสี่ ก็น่าจะเป๋นประมาณ 10 กว่ารูป ไปนอนวันตี้ 15 นี่นะ ศรัทธาญาติโยมเน่อ อี่ป้ออี่แม่ใผอยู่ใก้ก็ไปแอ่วหากั๋นพ่องกา วันตี้ 15 มื้อแลงนั่นนะ ไปฟังน้ำฟังธรรม สวดมนต์โก๋ฮ้องตวยกั๋น จะออกอากาศตี้หั้นกั๋น มื้อแลงวันตี้ 15 กับต๋อนเจ๊าวันตี้ 16 เพื่อจะเตรียมตั๋ว เตรียมฮับศรัทธาญาติโยมตี้จะไปร่วมบุญตวยกั๋นตี้พระธาตุศรีสองเมืองเนาะ ในวันตี้ 16 นะ ก๋านบุญก๋านกุศลต่างๆ ก็เป๋นสิ่งตี้เฮาจาวพุทธควรจะสะสม สะสมไปทีละเล็กทีละน้อย เหมือนแมลงผึ้งนะ ศรัทธา แมลงผึ้งนี่ต้องสะสมอาหารด้วยตั๋วเองนะ แต่แมลงวันนี่บ่ต้องสะสม แมลงวันนี้มีของเน่าตี้ไหนได้กิ๋นก็บินไปกิ๋นเลย เพราะของเน่าของเหม็นมันเยอะเนาะ แต่แมลงผึ้ง หมู่ผึ้งภุมมารินนี่ จะต้องไปสะสมอาหาร ไปเอาเกสรดอกไม้ ต้องขยันสะสมไปทีละน้อย ทีละน้อย เป๋นฮังผึ้ง หื้อตั๋วของผึ้ง ตั๋วของเขานั้นได้กิ๋น ได้อยู่ได้ ได้มีชีวิตอยู่ได้ ลูกเต้าตี้เกิดขึ้นมาสืบเผ่าพันธุ์ของแมลงภู่ พมร แมงผึ้งตังหลายนี่ก็อยู่ได้ เป๋นมีความขยันหมั่นเพียร สะสมไปทีละน้อย ทีละน้อย นั่นเองศรัทธา เฮาจะหันอย่างปวกเนี่ย เอาดินมาก่อทีละน้อย ทีละน้อย โอ้ บ่เมินสักหน่อยเป๋นจุ่มปวก จุ่มบ่เล็กบ่เล่น ก๋องบ่เล็กบ่เล่น มีฮัง มีลูก มีหลานอยู่ตังใน มีแม่นาง มีนางพญาอยู่ตังใน ตั๋วสองตั๋วก็มีศรัทธา นี่ ก็จากก๋านสะสมทีละน้อย ทีละน้อยนั้น ก๋านตี้เฮาสะสมบุญทีละน้อย ทีละน้อย ก็จะเป๋นบุญใหญ่กับเฮาไปในอนาคตไปหน้าเหมือนกั๋นเนาะ ก้อยสะสม ก้อยสร้าง มีกิจกรรมอะหยังตี้ครูบาอาจ๋ารย์เปิ้นเยียะ เฮามีจิตใจ๋อยากจะไปร่วมบุญร่วมกุศล ก็วางแผน หาโอกาสหาเวลาไปสนทนาอู้จ๋ากั๋นในกลุ่มในเครือข่ายในญาติธรรม ปากั๋นไปรับผิดชอบดูแลกั๋น อันนี้อาตมาก็ขออนุโมทนาล่วงหน้าไว้ก่อนนะ ศรัทธาตี้จะไปปบไปปะกั๋นปู๊นนะ บางพ่องก็ติดหนี้ติดสินกั๋น ฮอมตังอากาศมา ต้านอาจ๋ารย์เขียนหื้ออี่แม่เจียมเนาะ ปะกั๋นปู๊นนะ ได้นะ ฮอมหื้อ เขียนจื้อหื้อแล้ว ปะกั๋นปู๊นเนาะ ปะครูบาอาจ๋ารย์กั๋นตี้ปู๊นเนาะ ศรัทธาญาติโยม ไปร่วมบุญร่วมกุศล กิ๋นหวานตานต้อม ตี้ดอยนางแก้วม่อนพระศรีสองเมือง วันตี้ 16 เดือนกันยา ตี้จะเถิงนี้แหม 3-4 วันเนาะ วันเสาร์ตี้ 16 ปะกั๋นตี้ม่อนพระศรีสองเมืองนะ เอาละเนาะ ชั่วโมงแรก ชั่วโมงต้น ชั่วโมงแรก 20 นาฬิกา 42 นาที อยากจะฟังเสียงศรัทธาญาติโยม ใผมีข้อสงสัยเกี่ยวกับตานก๋วยสลากนี้ หรือว่าใผมีข้อสงสัยเรื่องงาน พระเดชพระคุณหลวงปู่พระราชธรรมาลังการ มีพิธีพระราชทานน้ำหลวงสรงศพหลวงปู่ ในวันตี้ 13 วันพรุ่งนี้ จะมาอย่างใด จะไปอย่างใด โทรมาอู้จ๋ากั๋นก็ได้เนาะ 0808844173 0808844173 เอ้า ใผจะเป๋นคนโชคดีรางวัลตี้หนึ่งสายแรกโทรมาเลย เบอร์เดิม เบอร์เดิมเนาะ อ่ะ 0808844173 เอ้า อยากจะฟังเสียงคนใหม่ๆ พ่อง อยู่ตี้ไหนตังใดโทรมา โยมแม่ โยมแม่อาลีพันธ์ โยมแม่ครู แม่ย่า แม่ย่าอาลีพันธ์ อำเภองาว ฟังอยู่ก่อย่า ฟังอยู่ก่อ แม่ครูอาลีพันธ์ แม่ครูอาลีพันธ์นะ ปี้น้องตางเจียงใหม่เนาะ โยมแม่ โยมตางเมืองฝางตวยเนาะ เออ มาสายแรกคนนี้บ่ฮู้จัก แม่สายทองบ้านโฮ่งละปูน เจ้า ไหว้สาเจ้า วันนี้มาก่อนโล เจ้า อนุโมทนาตวยเนาะ ขออนุญาตก๋านทำบุญเนาะ เจ้าแม่ เอ้า เอ้า จึงได้เสียหาย จึงได้สบายรุ่งเรืองไปหน้า ทำบุญกั๋นเต๊อะ หมู่เฮาเจ้าข้า ผาถนา เส้งทรัพย์บ่ได้สันสน บ่นั้นตะคัด เงินทองสินทรัพย์จักมี ทำบุญกั๋นไว้ บ่ได้หมองสีสุขสบายดีจ้า นี่จ้าหน้านะเจ้า สาธุ สาธุ บุญ สาธุ สาธุเจ้า เจ้า สาธุเจ้า เอ้า ขอบคุณแม่สายทอง อันนี้ก๋ำลังใจ๋ใหญ่หลวงทุกเที่ยวทุกครั้งจัดรายก๋านต้องได้ยินเสียง เจริญปอนแม่บัวลอย เจ้า วัดแถบเจ้า เออ แม่บัวลอยชัยสวรรค์ เอามา มา มา ยืมตังค์ก่อนกะ เจ้า ยืมตังค์มา เออ อี่แม่จะฮอมหยังนี่ เออ ฮอมหลวงปู่เหลือ 100 ฮอมพระธาตุ 100 เนี่ยเจ้า แม่บัวลอยชัยสวรรค์ เจ้า อี่แม่ไปบ่ได้เนาะ ได้ยินเสียงก็ใค่ทำบุญแล้ว โอ้ หลวงปู่ โอ้ หลวงปู่ 100 อ่ะ เจ้า พระธาตุ 100 เจ้า จ้า พระธาตุ 100 ไปเจ้า เออ เจ้า เจ้า เดี๋ยวจะเขียนซอง โอ้ ดีใจ๋ตวยเน่อ จะเขียนซองไว้หื้ออี่แม่เรียบร้อยไปเลยเนาะ เจ้า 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 สาธุ เดี๋ยวนี้ละอ่อนโอนอยู่เน่อ สาธุเจ้าแม่ สาธุ บุญรักษา สาธุ อนุโมทนาบุญตวยเน่อเจ้า สาธุ เอ้า ปี้น้องบ้านแม่สวย ท่าก๊อแม่สวย เจริญปอน คนงามสะเมิง เจ้า แม่อุ๊ย แม่อุ๊ยหม่อนสะเมิง ได้ยินเสียงแม่หม่อนแล้วเนาะ เออ แม่หม่อนสะเมิงมาแล้ว เออ บ่ใค่ได้ยินเสียงแม่หม่อนละ แม่หม่อนสะเมิง เออ แม่หม่อน แม่หม่อนเนี่ยก้า เฮาฟังแต่เมื่อวันจันทร์แล้วก็บ่ได้ยิน เออ วันจันทร์นั้นอย่างใดบ่ฮู้นะ ท่านอาจ๋ารย์นั้น ท่านอาจ๋ารย์ถ้าจะติดธุระอย่างสักอย่างเนี่ย เฮาก็ตื่นมาจัดรายก๋าน แล้วก็พอดีของเฮาก็ผิดพลาดตรงตี้ว่า อันอินเทอร์เน็ตของเฮามันเปิดจ้า มันบ่เข้าเครื่องสักกำนะ จัดรายก๋านเป่าโป่งโล่งไปเป๋นชั่วโมงนึ่งอะ บ่ได้ยินเสียงกั๋น ได้ยินเสียงกว่าแล้วจะนอนหลับอะ โอ้ ดีแล้ว ขอบคุณแม่หลายๆ เน่อ จ้า โอ้ จ้า หลับ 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 ฟังรายก๋านแล้วก่อนนะ ค่อยหลับนะ ได้ยินเสียงหวาน คงจะหลับดีละ เจ้า เจริญพร แม่ย่า แม่ย่าจันทร์เรือนใส มาแล้ว มาแล้ว โห วางสายไปเสียแล้วนี่ โอ้ ปอฮับแล้วนะ แม่ย่า วางไปเสียแล้วอะ แม่จันทร์เรือนใสฮับแล้ว แม่ดารา หนองแผกสารภี ไหว้สาเจ้า เจ้า โอ้ย ฟังแต่บุญเนาะ เปิ้นเทศน์ดีทุกอย่างเลย โอ้ เจ้า เจ้า ขอบคุณ ขอบคุณ เอ้ย แม่ก็ไปก็บ่ได้จ้ะ เอ้ย เนี่ยอะไรอะ เนี่ยอย่างใด เออ สาธุ สาธุ อย่างเดียวจบข่าวเนาะ สาธุบุญ อนุโมทนาบุญ ก็ตึงได้บุญ เออ เจ้า นี่น่าจะนี่เสียงอย่างนะเจ้า อ๋อ เจ้า เจ้า ขอให้ท่านรักษาเนื้อรักษาตัวเนอะเนี่ย โอ้โห คนเป๋นคนเสียอย่างนี้จบเนอะ เจ้า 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 ถูกอกถูกใจ๋ทุกอย่างทุกประก๋านเลยเจ้า สาธุ ขอบคุณแม่เนอะ เจ้า เจ้า อ่ะ ปันกั๋นคนน้อย ปันกั๋นคนน้อย ปันกั๋นกับแม่จันคนน้อย เดี๋ยวแม่จันน้อยใจ๋ เจริญปอนย่า เจ้า ไหว้สาเจ้า วันตี้ 16 เขาไปขึ้นสวรรค์เมืองคนนั่นเนาะ ขึ้นดอย พอปี๋นี้จะหอบแฮกๆ ก่ออี่แม่น่ะ ฮะ เออ ถ้าอี่แม่หอบแสดงว่าแก่แล้ว เออ มันต้องหอบเตื้อ ต้องหอบหัวเข่านั่นแหละ มันจะเจ็บ แกมยาหม่องไปตวยเหียเน่อ มันเข้าตี้หัวเข่าเลย เออ เออ อาจ๋ารย์ ใจ๋บ่เฒ่า หัวเข่าเฒ่า เออ นั่นน่ะ ใจ๋ตึงเฒ่าสักคนน่ะ อี่แม่ เออ เจ้า เจ้า ปะกั๋น ปะกั๋น เจ้าแม่ กั๋น ไปขึ้นสวรรค์เมืองคน สาธุ สาธุ ไหว้สาเน่อเจ้า เจ้า ขอบคุณเน่อย่าเน่อ เจริญปอน อ้อ นี่อีกคนนึ่ง แม่ย่าศรีวรรณ เจริญปอน เจ้า นมัสก๋านเจ้าพระอาจ๋ารย์ เจ้า อันตี้ อันแม่โอนน่ะ โอนไปหื้อตี้กะแบงนะเจ้า เจ้าแม่ ขึ้นมาสะดวกนะ ได้แล้วเจ้า เอา ได้แล้ว ได้แล้ว อี่แม่ได้เรียบร้อยแล้วเน่อ เจ้า เจ้า อนุโมทนาบุญ อี่แม่กับลูกหลานอยู่ดีมีสุขเน่อ เจ้า มีฮ่มมีเงา เจ้า สาธุ สาธุ เจ้า สาธุเจ้า อ้าว เอ้า โยมแม่พวงผกา อุโมงค์ จากอุโมงค์ จากอุโมงค์ แม่พวงผกา จ้ะ ฮับแล้ว ฮับแล้ว เจ้า อี่แม่ไปแอ่วตวยกั๋นก่อนี่ ไปต๋ามความฝัง แม่ก็ไป แม่ก็บ่เข้าไปหาต้านสักกำอะ โอ้ อย่างใดเนี่ย ใจ๋ไก๋กั๋นดะ บ่ไก๋ หันเดินไปเดินมา โอ้ อย่างฝีบ้าหอบฟางเนาะ ดุนปุนปันเดินไป เออ แม่ก็จะไปเออ เจ้า ปะกั๋น เอิ้นใส่จิมเน่อ เจ้า เจ้า สาธุ บุญฮักษาแม่ อยู่ดีมีสุขแม่ เจ้า สาธุเจ้า สาธุ อ้าว ฮับสายแม่แสงทอง โอ้ บ้านปางภูเวียงปุ้นลูนี่ แม่แสงทอง เจ้า ไหว้สาเจ้า เอา เสียงชัดเจนดีเจ้า เสียงชัดเจนดีเนาะ เอ้า ดีแล้ว เจ้า ชัดเจนดี ดีแล้ว เออ เหมือนกับนั่งอู้กั๋นอยู่บนเฮียนนั้นกะ เจ้า ชัดเจนดีขนาดเลย เออ ดี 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 วันนี้ ดี แมลงนี่ฝนบ่ตก โอ้ ดี ตางเพ่ก็บ่ตก เจ้า เหมือนกั๋นเฮา เหมือนกั๋นเฮา ตางเพ่ก็บ่ตก เจ้า แมลงนี่นะ เออ เจ้า สาธุ ก๋ำลังใจ๋นะเจ้าเน่อ สาธุ ขอบคุณโยมแม่เน่อ แม่ เจ้า ไหว้สาเจ้า แม่แสงทอง แม่แสงทองบ้านปาง ตำบลเวียง อ้าว แม่ศรีทร ป่าไผ่ ยังบ่หลับบ่นอนตำเดียว ยัง ยัง เอ้า ถ้าลูกบ่าวแม่เนี่ยก่ะ เอ้า เสียงใสนี่ วันนี้เนี่ย บ่ได้ขอบเตื้อละ วันนี้บ่ได้ขอบเตื้อ เอ้า เสียง นั่งฟังนี่ เออ เสียงแข็งแรงดีหอ บ่อึกอักอึกอักอย่างกู้เตื้อน่ะ เออ เออ กู้เตื้อมันได้ใส่เครื่องเหรอ วันนี้บ่ได้ใส่เตื้อ เออ วันนี้แข็งแรงจะหายแล้วก้านี่ แข็งแรงแล้วนี่ ก็มาเป๋นหวัดอะมะ เดี๋ยวนี้ โอ้ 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 เป๋นหวัดเนาะ เออ เออ ดูแลตั๋ว สาธุเด้อ สาธุ แม่ บุญฮักษา หอมมาหยัง เออ เป๋นหยังก็สาธุเอาเนี่ยนะ ปะกั๋นก้อยหอมเนาะ เจ้า เออ เจ้า ฝากไอ้ขี้ข้านไปเอา ขี้ข้านมาบ้านแม่อะ ใจ๋ ใจ๋ขี้ข้านไปเอา ถ้าฝากแล้วอี่แม่ ถ้าฝากแล้วอี่แม่จะเดือดร้อน ได้จะมาเอาอี่น่ะ เออ เนาะ เออ สาธุเนาะแม่เนาะ เจ้า เจ้า เอ้า เจ้า เอ้า ไปวังเหนือกำเน่อ บ้านใหม่วังมน มนแคทมาแล้วแม่เอ้ย เจ้า ไหว้สาเจ้า โอ้ แม่ย่า แม่ยาย แม่เอ้ย บ้านใหม่วังมน ว่าอย่างไร ไปแอ่วก่อนี่ ก็นั่นแหละ วันนี้สิไปได้ไปเจ้า เอา เอารถถีบไปปะ อิด อิด ไปเถอะจ้ะ อิด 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 ไปไหน เถิงสักกำ เจ้า ยังอันบ่ได้ล่องไปอันตรงเป้ากำเตี้ยเจ้า ท่านอาจารย์ โอ้ คนกะต๊อก เจ้า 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 ถ้าได้ล่องไปก็จะได้โอนไปฮะ เออ มันเป๋นหยังเนาะ ต้องหา ได้ เปลี่ยนก็ไปไหน ได้ก็ได้ บ่ต้องกังวลเนาะ เออ เจ้า สาธุ เจ้า สาธุ ก็หาเปลี่ยนไปในหมู่ เออ ไปจะชวนกั๋นไปวันนี้ เออ เจ้า เออ เจ้า ก็กำนับ เออ ก็แบ่ง เจ้า เข้าป่าหัว เก็บเห็ด เก็บเห็ด เลยว่า ทันไมค์ก่อน เอ๊ะ จอดหูจะได้หลง ได้หลงหัว เจ้า สาธุ เอ้า เจ้า ปันกั๋นคนน้อย เจ้า ปันกั๋นคนน้อย เอ้า แม่คำท่าจ๊างเวียงหนองล่อง เจ้า กราบไหว้สาเจ้า แม่บัวคำก็เจ้า แม่หนองล่อง เจ้า ฟังท่านครูอยู่เด้อ เอ้า ขอบคุณอี่แม่เน้อ ฟัง เจ้า ขึ้นรถต้องจัก ชัดเจนเด้อ ห้วยต้องสักเนาะ โอ้ เครื่องดีแล้วเนาะ เจ้า ต้านอาจ๋ารย์ เจ้า ไปซ่อมเสี้ยงหลายสตางค์อยู่เหมือนกั๋น ห้วยต้องสักนี่ เจ้า เออ ปี๋แล้วนี่ลุมันหน่อย เจ้า เออ ดีแล้ว ดีแล้ว ก๋ำลังใจ๋เด้อ สาธุ บุญฮักษาแม่นะ เจ้า เจ้า สาธุเจ้า อยู่ดีมีสุขอี่แม่ เอ้า สาวงามปุ้นเน้อ ต้นซ่านเมืองฝาง เจ้า ท่านมหา เจ้า เออ บ่ได้ไปเนาะ 16 นี่เนาะ นี่โอนเงินได้รับแล้วเนาะ เจ้า เรียบร้อยแล้ว ว่าสาธุเจ้า ก๋ำลังใจ๋เน้อ ขอบคุณ ปฏิบัติรวมสัก เนี่ย โอ้ ดีๆ ตุ๊ปี้เลินหันเข้ามาผ่ออยู่แวบๆ ตะกี้ สาธุแม่เน้อ เออ เอ้า ฮับสายปี้น้องเมืองฝางแหมนึ่งสายเน้อ มาตวยกั๋นนี่น่ะ แม่บุญปั๋น ตาเหียง บ้านห้วยงูใน ไหว้สาเจ้า วันตี้ 16 นี่เอาหยังมาฝากจ๊ะ ใค่จะ อันหยังบ่เน้อ ผัดหมี่แหมว่าก้า นี่เข้าท่านะ ผัดหมี่เมืองฝางเนี่ย โอ้ สัญญาณจะติดอะ เจ้าแม่ ติด เจ้า เจ้า ตี้ 16 ไปรถเกิง เออ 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 รถตู้เกิง ดู ตู้เกิงก่อน อู้ ปบปะกั๋นเนาะแม่เนาะ เจ้า เจ้า รอปบปี้น้องเมืองฝางปุ้นเน้อ เจ้า วันตี้ 16 จะไปนอนท่าก่อนแล้ว นอนท่า 15 ก็ไปละ อ๋อ ไป 15 นี่แล้วก่อเจ้า เออ เฮาไปนอนก่อน ไปเตรียมงานกับครูบาอาจ๋ารย์เปิ้นปุ้นแม่ อ๋อ จ้า จ้า สิบ ปริตไม้นะกะ ฝากอะ โอ้ ดีก่ะ ดีก่ะ โอ้ เดี๋ยวจะ เออ ต้านอาจ๋ารย์ชอบกำแล้ว จ้า สาธุ เอ อ สาธุ สาธุเจ้า เจ้า เดี๋ยว 16 ปะกั๋นเจ้า เจ้า 16 ปะกั๋น แม่สายพิณ โอ้ แม่สายพิณสายหลุดไปเสียแล้ว แม่สายพิณมาแหมใหม่ คนบ้านเดียวกั๋น คนบ้านเดียวกั๋น หื้อโอกาสหน่อย แม่สายพิณบ้านตงซ่าน มาแล้ว มาแต้วเฮ้ย แม่สายพิณ เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระมหา ซอเข้าสลักสักกำละ อย่างซอเข้าสลัก เออ เอ้า มีหยังมาปั๋นก็ปั๋นเลย ปั๋นเถอะสักหน้อยเนาะ โอ้ เจ้าเนาะ ได้ ได้ ได้เลย อ้าว ปั๋นกั๋น ปั๋นกั๋น บ่เจื้อคนดี ก็ไปเต๊อะเจ้า ป้อจายกิ๋นเหล้า แม่ญิงกิ๋นเบียร์ แม่ญิงเอาเมีย ป้อจายบ้องหูใส่บาจี สมัยเดี๋ยวนี้ เวิลด์ไวด์เว็บดอทคอม ไอ้ยะ แต่งตั๋วเป๋นทอม ย้อมผมแดงตังกลาง บ่าล้างป้อยล้าง นุ่งเตี่ยวลุ่มสะดือ พกโทรศัพท์มือถือ นุ่งน้อยห่มน้อย แต่งตั๋วบ่เรียบร้อยเนาะ ปี้น้องคนฟัง เปิ้นว่าน้ำวังจะก๋ายเป๋นหน้าตื้น น้ำไหลตังปื๊น ว่าหินมันจะฟู ลูกเป๋นศัตรู งูกั๋วเขียดต้อย กะตึงหม่องจำก้อย บ้านเมืองฮ้อนไหม้เต็มที เจ้า ขอบคุณนะ มาหาเนาะ เออ เข้าเหียกู้อย่างเนาะ กำซอเปิ้นนี่เน็ตขนาดเนาะ เอา เจ้า ใจออกจากจิต โอ้ จิตออกจากใจ๋เจ้า เออ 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 ผิดพลาดจะใดอภัยจิมเน้อ สาธุ www.com อีกอะ อย่างก็งู เขียดกั๋ว อย่างก็แมง อย่างก็งูกั๋วเขียดกะ เขียดกิ๋นงูกะ งูกั๋วเขียดน้อย โอ้ เจ้า มันเป๋น งูกั๋วเขียดน้อย ให้จะไหวเร็วเนาะ เออ มันเป๋นอย่างอั้นไปมาเหีย สาธุ ขออนุโมทนา สาธุบุญด้วยจิมเน้อ สาธุแม่ สาธุเน้อแม่เน้อ เจ้า กราบไหว้สาเจ้า หื้อกำลังใจ๋เน้อ สาธุ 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 อ้าว ศรัทธาญาติโยม เอ้า ชั่วโมงแรกนี้ เอ้า แหมสายนึ่ง แม่หม่อน ตันวงศ์ เล่าอย่างนี้ ฮัลโหล แม่หม่อน บ้านอยู่ใส อ๋อ เออ เหล่าป่าก๋อยเนาะ เหล่าป่าก๋อย เหล่าป่าก๋อย โอ้ เหล่าป่าก๋อยนะ โอ้ บ้านเราจะหลายหลัง โอ้ ได้ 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 ขอบคุณเปิ้นนักๆ เน่อแม่เน่อ เจ้า เจ้า สาธุ สาธุ บุญฮักษาเหล่าป่าก๋อย ปี้น้องเหล่าป่าก๋อยทุกท่านทุกคนอยู่ดีมีสุขเน่อ เจ้า เอ้า ฮับสายแหมสาย แล้วก็จะพักก่อนเน่อ แม่ โยมแม่เจนจิลากะ เจ้า เจ้า ไหว้สาเจ้า พระอาจารย์ จื้อเจนจิลาเนาะแม่เนาะ แม่นก่อ เจ้า เจนจิลา เฮาบันทึกผิด เจ้า เป๋นโจนจิลาลูก เจ้า เจนเจ้า บ่ใจ้ก้า เถียงตั๋วเก่าอยู่นี่เนี่ย แม่เจนจิลา แม่เจนจิลา อำเภอ ดอกคำใต้ จังหวัดพะเยาเจ้า เออ เจนจิลา นามสกุลหยังก็ เจ้า เผ่าจะใจ้กะ เผ่าตะใจ้ ดู ผิดหมดน่ะ แม่เจนจิลา เผ่าตะใจ้เนาะ อ๋อ เจ้า กูแต่ฟังนี่ถ้าจะหูบ่ดี ตัดเตียนหูบ่ดีนะ ฟัง เออ เจ้า บ้านปิ๋นเนาะ ดอกคำใต้เนาะ ดอกคำใต้ก็ฟังหลายอยู่ก้า ฟังหลายเจ้า บ้านปิ๋นนี่ฟังกั๋นนักกั๋นหลายขนาดเนาะ โอ้ ป๋าเปิ้นมาแอ่ว ป๋าเปิ้นมาแอ่ว อันหม่อนสีสองเมียงพ่องกา อี่แม่ โอ้ หมู่เปิ้นก็ใค่ไปกั๋นเหมือนกั๋นเนาะ เนาะ มาเน่อ มาเน่อ หาโอกาสมา หาโอกาสมา เจ้า สักเตื้อ เจ้า กะ มาแอ่วหากั๋น เจ้า เออ เจ้า สาธุ สาธุ บุญฮักษาอี่แม่ ฟังชั่วโมงตี้สองต่อ ช่วงนี้จะพักกำเน่อแม่เน่อ เจ้า กราบไหว้สาเจ้า สาธุ สาธุ เอ้า ศรัทธาญาติโยมตี้ยังบ่โทรมา ฟั่งโทรมาเตื้อเนาะ พักก่อน ชั่วโมงตี้สองปะกั๋นเน่อ อ่ะ ฟังเพลงพระธาตุสีสองเมือง อ่ะ ก่อนตี้จะไปเจอกั๋นตี้พระธาตุสีสองเมือง อ่ะ ใก้ขันแล้ว แก่แล่ แก่แล่แล้ว ดอยผีปันน้ำงดงามสูงเด่น รอยธรรมเถระพระเนตร ฝากเสียงผ่านสายลมลอย เชิญชวนศรัทธาร่วมบูรณาวัดป่าดงดอย ยอดภูนางแก้วยังคอย ทอแสงส่องฟ้าอำไพ คลื่นธรรมสีขาวพาเราแช่มชื่น เป็นผู้รู้ผู้ตื่น เบิกบานทั้งกายและใจ เผยแผ่คำสอนองค์ชินวร ขจรกว้างไกล ข่าวสารงานบุญที่ใด สื่อออนไลน์ไปถึงญาติโยม พระธาตุเจดีย์สีสองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสั่งสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะพระจัดรายการหลายคลื่นบางที ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์สีสองเมือง เจดีย์ศรีสองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสร้างสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะพระจัดรายการหลายคลื่นฟัง ร่วมสร้างมหาทานบารมีพระธาตุเจดีย์ ศรีสองเมือง อ้าว ปบปะกั๋นชั่วโมงตี้สอง ศรัทธาญาติโยมตังหลาย โอ้ ฟังเพลงนี้บ่าใดก็ม่วนเนาะ บรรยากาศดอยนางแก้วมันปรากฏอยู่ในสมอง เป๋นมโนภาพตี้ชัดเจนแจ่มแจ้ง ศรัทธา คนแต่งคนประพันธ์เพลงนี้ก็เก่งแต๊นาเนาะ แต่งหื้อหันภาพ หื้อหันภาพทุกอย่างนะ เออ เข้าท่า แล้วก็มีก๋านมีงานตี้ดอยนางแก้ว เฮาก็ใจ๊เพลงเนี้ยสื่อสารกั๋นนะ งาน เป๋นงาน เป๋นก๋านประชาสัมพันธ์กาหยังกา เกี่ยวกับกิจกรรมตี้หั้น ก็ยังใจ๊เพลงพระธาตุศรีสองเมืองดอยนางแก้วนี่เป๋นเพลงหลักในก๋านสื่อสารกับศรัทธาญาติโยมตังหลายเนาะ เอาละ ปบปะกั๋นชั่วโมงตี้สอง ชั่วโมงแรกนั้นก็ได้อู้เอ่ยเกี่ยวกับเรื่องราวต่างๆ สะปะสะเปด บ่าก้วยเตดมะละกอไปแล้วเนาะ เอาสาระธรรมมาฝากพ่องวันนี้ เอาม่วนเอานานอย่างเดียวนะ เอาข่าวสารอย่างเดียวเด้อ อี่ป้ออี่แม่ตังหลาย บ่ได้สาระหยังเนาะ ตะกี้อาตมาได้อู้กับตังลำปางเนาะ เกี่ยวกับความโชคดีของชีวิตของแต่ละคน กำว่าโชคดีเนี่ย แต่ละคนบ่เหมือนกั๋น ศรัทธา บางคนบอกว่า ถ้าถูกหวยโชคดีเนี่ย ถ้าค้าขายได้สตางค์นักเนี่ย โชคดีเนี่ย ถ้าขาดทุนโชคบ่ดี ถ้าซื้อหวยผิดโชคบ่ดี ถ้าปะคนตี้บ่ถูกใจ๋โชคบ่ดี ถ้าปะสิ่งหยังต่างๆ บ่ถูกใจ๋โชคบ่ดี ถ้าวันนี้ใผบ่เอาใจ๋เฮา โอ้ วันนี้โชคบ่ดี ตื่นเจ๊ามาก็เจอแต่คนด่าคนว่า โอ้ เจอแต่คนตี้เฮาบ่ปึงปอใจ๋ตังนั้น จ่มเถิงเรื่องนั้นเรื่องนี้ จ่มหื้อตั๋วเก่าว่าโชคบ่ดี ศรัทธา แต่บางคนนั้นแค่ว่า โอ้ วันนี้ตื่นขึ้นมาแล้ว ตื่นขึ้นมามืนต๋าได้ ผ่อหันสิ่งของ หูได้ยินเสียง ยังหายใจ๋ได้อยู่ สุขภาพยังปกติอยู่ อาจจะเจ็บหั้นเจ็บนี่เล็กๆ น้อยๆ ก็กึ๊ดไปว่า โอ้ หันบางคนนี่เจ็บนักกว่าเฮาก่อน เฮายังลุกได้เยียะนั้นเยียะนี่ ได้ไปแอ่วต้องใก้เตียวก๋าย ไปทำกิจกรรมนั้นๆ นี้ๆ ยังอู้ยังจ๋ายังสื่อสาร ยังเยียะกิ๋นเยียะคบ ทำบุญทำกุศล จ้วยงานสังคมได้อยู่ โอ้ เฮาโชคดี ตื่นเจ๊ามาปุ๊บตั๋วเก่ายังสมบูรณ์แข็งแรงอยู่ โชคดี เอาแค่ว่ายังมีลมหายใจ๋อยู่นะ ก็ถือว่ายังโชคดี ทำไมถึงบอกว่ามีลมหายใจ๋อยู่ถึงโชคดี เพราะลมหายใจ๋นี่เป๋นสิ่งพิเศษตี้สุดในชีวิตของเฮานะ ศรัทธา พระพุทธเจ้าตรัสรู้ได้จากก๋านตี้ดูลมหายใจ๋เข้าออก ดูอย่างมีสติ ดูอย่างมีสติ ติดต๋ามลมหายใจ๋เข้าออก จ๋นหันภาวะความเป๋นเอกภาพระหว่างตั๋วตนกับตั๋วของพระองค์กับธรรมชาติเป๋นนึ่งเดียวกั๋น เข้าสู่ภาวะของนิพพานธาตุ พระองค์ก็เปิ้นเรียกว่าอานาปานสติต๋ามลมหายใจ๋ ลมหายใจ๋จึงเป๋นสิ่งตี้พิเศษตี้สุดศรัทธา วันนี้ถ้าเฮายังหายใจ๋เข้าหายใจ๋ออกได้นั้น แสดงว่าเฮาโจคดี ถ้าเมื่อใดเฮาหายใจ๋เข้าแล้ว บ่หายใจ๋ออก จบข่าวเลยเนาะ นั่นก็คือต๋าย ถ้าตุ๊เจ้ามรณภาพ ถ้าญาติโยมต๋าย ถ้าเจ๊กว่าก็ชี้มาก้องด้องนะ ศรัทธา หายใจ๋เข้าแล้วบ่หายใจ๋ออก ต๋ายลูกเดียว ศรัทธา ถ้าวันนี้ยังหายใจ๋เข้าหายใจ๋ออกได้ แสดงว่าเฮายังมีโอกาสตี้จะสร้างสมคุณงามความดี แม้กระทั่งว่ามีโอกาสตี้จะประพฤติธรรมของพระพุทธเจ้า ภาวนาเนี่ย ดูลมหายใจ๋ อานาปานสติ จะไปเถิงขั้นใดๆ นั้นก็มีหลายขั้นตวยกั๋น เอาแค่ว่า โอ้ ไปเถิงโสดาบัน สกทาคามี อนาคามี ก็สุดยอดแล้ว ถ้าไปอรหันต์ได้นี่ก็ โอ้ ถือว่าเฮาเนี่ยสั่งสมบุญมานัก เต้าตวยลมหายใจ๋ไป ลมหายใจ๋จึงเป๋นสิ่งตี้สำคัญตี้สุด ศรัทธา ชีวิตของคนเฮาเนี่ยมีอยู่แค่เรื่องราวของลมหายใจ๋ ถ้าวันใดตี้เฮาบ่มีลมหายใจ๋แล้ว จะมีทรัพย์สมบัติ ทรัพย์สินศฤงคารมากมายมหาศาล นับบ่ได้อย่างใดก็ต๋าม ไม่มีความหมาย ถ้าเฮาหายใจ๋บ่ได้แล้ว สิ่งเหล่านั้นบ่มีความหมายกับเฮาเลย ชีวิตของคนเฮา เฮาเกิดมาแล้ว มีลมหายใจ๋ เฮามีคนตี้เฮาฮัก มีคนตี้ฮักเฮา ถือว่าเฮาโจคดีนะ ศรัทธาญาติโยม คนบางคนนี่ตั๋วเก่าโจคดี โจคดี โจคดีอะหยัง โจคดีมีครอบครัว มีสามี มีภรรยา มีลูกเต้าตี้น่าฮัก มีก๋านงานตี้มั่นคง มีก๋านงานทำตี้มั่นคง มีภรรยาคอยดูแลครอบครัว ถือว่าโจคดี แต่บางคนนี่ โอ้ ไปหันภรรยา สมมุติว่าคนบางคนเนี่ยมีภรรยาอยู่กับบ้านกับจอง บ่ได้ทำก๋านทำงานหยัง ต๋อนเป๋นหนุ่มเป๋นสาวตี้จีบกั๋น บอก เธอบ่ต้องทำหยังอะ เธออยู่กับบ้านกับจองเนี่ย ดูแลครอบครัว ดูแลลูก ดูแลเต้าหื้อ ฉันก็ปอ ฉันจะทำงานคนเดียว ทำงานไปทำงานมา ศรัทธา ต๋อนอยู่สองคนก็สบายแต๊ กลับมาบ้านเนี่ย ยิ้มแย้มแจ่มใสใส่กั๋น ภาระหยังก็บ่ปอนัก ค่าใจ๊จ่ายรายได้ก็เปียงปอ อ้าว แม้แต่จะอยู่บ้านเช่าตวยกั๋นก็มีความสุขเนี่ย กลับมาบ้านได้กิ๋นน้ำเย็นเมียดูแล แต่พอ โอ้ พอมีลูกมีเต้าขึ้นมา ความรับผิดชอบสูงขึ้น แล้วก็ความ โอ้ จากอยู่บ้านเช่าก็บ่สมฐานะละ ต๋ำแหน่งฐานะขึ้นมา ไปซื้อบ้านเป๋นหลัง ไปซื้อรถกา ต่อผ่อนรถส่งบ้าน ส่งบ้านส่งรถ ไปปอลูกเกิดมาแหมมีภาระค่าใจ๊จ่ายกับลูกกับเต้า อู้ ต้องทำงานหนักขึ้น หามรุ่งหามค่ำ ก็ยังบ่ปอใจ๊ปอจ่ายกำเตื้อ ชีวิตก็มีแต่ความเครียดเพิ่มขึ้น เพิ่มขึ้น โอ้ ไปหันคนตี้มีครอบครัว บางครอบครัวตี้เป๋นคนทำงานตึงสองคน โอ้ เขาสะดวกสบายขึ้นนี่ เขาดีกว่าเฮานี่ เขาทำงานสองคน เขามีรายได้นักกว่าเฮา เฮานี่เยียะอย่างใดจะหื้อมีรายได้นักอย่างเขา เฮาทำงานเต้าใดก็ได้หมดเยียะ เป๋นข้าราชก๋านซ้ำฮ้าย ศรัทธาญาติโยม สังคมนักกา อะหยังนักกาเนี่ย ถ้าบ่เซาะงานเสริม บ่ทำงานอย่างอื่นด้านเดียวนี่ ก็อยู่ยากอยู่ลำบาก ถ้าเลี้ยงครอบครัว เลี้ยงลูก เลี้ยงเมียแหม ถ้าโดยเฉพาะอย่างยิ่ง ลูกเมียก็ดี อย่างต่างๆ ก็ดี บ่ประหยัดก๋านใจ๊จ่ายนี่ก็อยู่ลำบากนะ บางคนนี่ โอ้ พอไปหันครอบครัวคนอื่นมีความสุข นึกเปรียบเทียบกับครอบครัวตั๋วเก่า โอ้ ถ้าเมียเฮาต๋อนนั้นหื้อมันทำงานเหียก็ตึงดีอะเนาะ จะได้มาจ้วยกั๋น ป่านนี้มันก็คงจะได้เป๋นหัวหน้าอย่างเฮาเนี่ย โอ้ เฮาเนี่ยผิดไปลูก บ่หื้อมันทำงานนี่ บ่าเดี่ยวมันสบายใจ๋เหีย อยู่บ้านได้เยียะหยัง บ่หันได้เงินเดือนเงินดาวหยังมา อยู่กับเป๋นแม่บ้านได้ บางคนกึ๊ดอย่างอั้น ไป ไปหันคนอื่นทำงานสองคนนี่ก็มา กึ๊ดว่า โอ้ เฮานี่โจคร้าย ถ้าหื้อเมียทำงานก็จะได้มีเงินมีทองอย่างนัก ก้าใจ๊จ่ายอย่างต้องแบกรับภาระคนเดียวอย่างอี้ ศรัทธาญาติโยม บ่ได้มองในมุมตี้ตั๋วโจคดีตี้ว่า โอ้ นี่ ถ้ามากึ๊ดเถิงเปื้อนกับเฮานี่ เปื้อนกลับไปบ้านนี่ บางครั้งบางทีเนี่ย เมียก็อิด ผัวก็อิด เอ้า บ่ได้กิ๋นข้าวกิ๋นป๋าดี ไปซื้อกับข้าวกับป๋าจากตังนอกมากิ๋น ไปซื้อตังนอกกับซื้อกิ๋นในบ้านอันใดแปงกว่ากั๋น กิ๋นในบ้านมันก็ต้องถูกกว่ากิ๋นตังนอก กิ๋นตังนอกโสหุ้ยสะปะสะเปด ก้าน้ำมันรถโล ก้าอะหยังโล เนี่ย ศรัทธา ดีบ่ดีเป๋นเหล้าเป๋นยาอย่างไปอะ บ่ได้กิ๋นพร้อมหน้าพร้อมต๋ากั๋น แต่คนตี้อยู่กับครอบครัวสามีภรรยาตี้ภรรยาบ่ได้ทำงานเนี่ย โอ้ เปิ้นก็เป๋นแม่บ้าน เยียะกิ๋นเยียะครบล้อนี่ แล้วก็คนตี้ทำงานตึงสองคนเนี่ย ศรัทธา กลับมา ภรรยาจะกวาดบ้าน จะถูบ้าน จะซักผ้าก็ โอ้ มีแล้วหมดแฮง เยียะอย่างเดียว ต้องจ้าง จ้างคนซักผ้า จ้างคนถูบ้าน จ้างคนทำงานบ้าน ตัดต้นไม้ ไอ้ดายหญ้าหื้อ ต้องมีคนใจ๊อยู่ในครอบครัวแหมหนึ่งคน คนใจ๊อยู่ในครอบครัวหนึ่งคนต้องจ้างเขาน่ะ จ้างเขา เอาตังค์มาจ้าง คนใจ๊บางทีก็ไว้ใจ๋ได้ บางทีก็ไว้ใจ๋บ่ได้ ไว้ใจ๋ไปไว้ใจ๋มา สร้อยหายไป สร้อยคอหายไป สตางค์หายไป ทรัพย์สินหายไป สะปะสะเปดอะ ศรัทธา บางทีบางเอาไปเอามา โอ้ คนใจ๊งามก็มีปัญหากับเจ้านาย นี่ ปัญหาอย่างต่างๆ มากมาย ก้าใจ๊จ่ายตี้เพิ่มขึ้นจากก๋านตี้คนสองคนทำงาน แล้วบ่มีใผอยู่กับบ้านเนี่ย นักหนามหาศาล อีกอย่างนึ่ง ถ้าภรรยาอยู่กับบ้านนี่ โอ้ ศรัทธาญาติโยม ถ้ามีลูกน้อยอยู่เนี่ย เปิ้นก็ดูแลลูก ซึ่งเป๋นสายเลือดของเฮาอย่างดี ประคบประหงมดูแล ดูแล 24 ชั่วโมง แต่ถ้าทำงานตึงสองคน 3 เดือน เปิ้นหื้อหยุด บางทีก็หยุดบ่เถิง 3 เดือน คนตี้เป๋นภรรยาตี้ทำงานอยู่นี่ส่วนใหญ่ก็บ่ได้เลี้ยงลูกด้วยตั๋วเอง ต้องจ้างคนมาเลี้ยงลูกแหม จ้างคนทำงานบ้าน บางคนตี้เปิ้นมีตังค์ จ้างคนเยียะกิ๋น จ้างคนทำสวน จ้างคนขับรถนะ ศรัทธา จ้างคนเลี้ยงลูก แหม มันไปเต้าใดแล้ว แต่ตั๋วมีเมียอยู่คนเดียวจบข่าวหมดอะ งานบ้านก็เปิ้น เลี้ยงลูกก็เปิ้น เยียะกิ๋นเยียะคบ ซักผ้าดูแลบ้านเปิ้นหมดเนี่ย ก็ประหยัดในส่วนนั้นไป ถ้ามองดีๆ เนี่ย โอ้ ตั๋วก็โจคดีแล้วนี่นะ แต่บางคนบ่ได้มอง เพราะมองในเชิงเปรียบเทียบกับคนอื่นแล้วก็หันว่าตั๋วเองตุ๊กข์อยู่ โจคบ่ดีอย่างเอี้ย ศรัทธาอี่ป้ออี่แม่ตังหลาย มีเรื่องเล่าหื้อฟังเรื่องนึ่ง คนตี้โจคดีแล้วบ่ฮู้ละว่าตั๋วเก่าโจคดี มีเจ้าของ มีข้าราชก๋านคนนึ่ง ทำงานเป๋น ถือว่าเป๋นระดับหัวหน้า เป๋นระดับหัวหน้านี่ก็ โอ้ หัวหน้านี่ก็อิดนะ ศรัทธาญาติโยม มีลูกน้องในตี้ทำงานหลายท่านหลายคน ลูกน้องในตี้ทำงานก็ต้องปกครองเขา แล้วก็ในตี้ทำงานมีเรื่องหื้อปวดหัวแต่ละวันแต่ละวันเนี่ย ชีวิตก็เหมือนกับอย่างคนตี้อาตมาได้เล่าไปเนี่ย ต๋อนเป๋นหนุ่มๆ แต่งงานใหม่ๆ ก็บ่ยอมหื้อเมียเนี่ยไปทำงาน ทั้งๆ ตี้เมีย ภรรยานี่ก็จบมาอย่างเดียวกั๋นเนี่ย ขอไปทำงาน สามีก็บ่หื้อไป บ่เอา เธอบ่ต้องทำละ เธอเป๋นแม่บ้านอย่างเดียว ฉันจะดูแล ฉันเลี้ยงดูเธอได้ ดูแลเธอได้ ก็ทำงานแต่ตั๋วคนเดียว ก็มีความสุข ต๋อนตี้ทำงานใหม่ๆ มีความสุข ก้าใจ๊จ่ายอย่างต่างๆ ก็ดูแลกั๋นได้ แต่พอนักเข้า นักเข้า นักเข้า มีลูก มีเต้า มีรถ มีลา มีบ้าน มีอะหยังจะต้องใจ๊เงิน ก็เริ่มมีความเครียด จากก๋านตี้เกยอู้กั๋นกะหนุงกะหนิงเนี่ย เริ่มอู้กั๋นบ่ถูกอกถูกใจ๋ เริ่มจะจ่มหื้อภรรยาแล้ว เพราะเธอใจ๊จ่ายฟุ่มเฟือย เดือนนี้ฉันหื้อไปหมื่น ทำไมมันบ่เหลือเลยกา บ่าเดี่ยวนี้ มันอย่างใดนี่ ก้าใจ๊จ่ายปี๋อัน บ่าเดี่ยวนี้มันจะได้เพิ่มขึ้นนัก ภรรยาก็อธิบาย เธอนะ อันนี้ก้าแก๊สนะ อันนี้ก้าข้าวนะ อันนี้ก้าผงซักผ้านะ อันนี้ก้ากิ๋นนะ นี่ก้าตี้ลูกไปโฮงเฮียนนะ อธิบายหื้อฟัง สามีก็บ่ค่อยฟังอะ ศรัทธา โอ้ มันนักนะ ย่อย บ่ผ่อ เอ๊ะ แล้วก็จ่ม ใจ๊จ่ายสิ้นเปลือง โอ้ อย่างอี้ก็ต๋าย ทำงานคนเดียว ตึงวันนี้ ตึงบ่จ๋ำมีเวลาหายใจ๋ละ ตุ๊กตี้ทำงานหยัง โอ้ มาบ้านเครียดเนี่ย ศรัทธา เริ่มจะอู้จ๋าบ่ม่วนกับภรรยา ภรรยาก็เกรงใจ๋สามี จะใจ๊จะจ่ายหยังส่วนตั๋วนี่ป้อมได้ใจ๊หยัง เสื้อผ้านี่ป้อบ่ได้นุ่ง บ่ได้ย้อง บ่ได้ซื้อย้องตั๋วเก่า จะไปแอ่วไหน สามีจวนไปไหนก็ป้อมบ่แหนมไป เพราะว่าบ่มีชุดแต่งตั๋วงามๆ ไป ก็อ้างนู่นอ้างนี่ ฉันบ่อยากไป ฉันบ่อยากเจอคนนั้นคนนี้ ว่าไป ความจริงก็อยากไปนะ แต่ว่าเกยได้ยินสามีจ่มบ่อยๆ บ่นบ่อยๆ ว่าหาเงินบ่ปอใจ๊ ตึงวันนี้เดี๋ยวก็ลูก เดี๋ยวก็เต้า เรื่องโน้นเรื่องนี้ ทำไมมันก้าใจ๊จ่ายเยอะเหลือเกิน ก้าแก๊ส ก้าหยังมันก็ทำไมมันแปงเหลือเกิน ก้าน้ำก้าไฟก็สูงขึ้นติ๊กๆ อ่ะ คนตี้จ่ายตังค์เนี่ยบ่ฮู้ว่าคนตี้อันแม่บ้านเนาะ ป้อบ้านตี้เอาสตางค์หื้อ บ่ฮู้ว่าแม่บ้านเปิ้นลำบากใจ๋นักใจ๋หยัง หยังพ่องเนี่ย ภาษีสังคมเอย อะหยังเอย ต่างๆ ตี้มันเกิดขึ้นเนี่ย ถ้าคนสัมผัส คนได้จ่ายเองนี่จะบ่ฮู้ ศรัทธาญาติโยม แม่บ้านเปิ้นก็ฮู้ เปิ้นก็จดไว้ แต่ป้อบ้านคนนี้ก็บ่ผ่อ แล้วก็จะจ่มอย่างเงี้ย ภรรยาก็อดทน เพราะว่ามีลูกมีเต้าตวยกั๋นก็พยายามอดทน เพราะอยากจะหื้อครอบครัวมีความอบอุ่น มีความสุข บ่อยากจะทะเลาะเบาะแว้ง บ่อยากจะทุ่มเถียงหยัง ทุ่มเถียงไปก็มีแต่ความแตกร้าวกั๋น จะเป๋นฝ่ายตี้ยอมตลอด ศรัทธา ยอมตลอด มีเหตุก๋ารณ์เกิดขึ้นในครอบครัว ก็อยู่กับสามีมาเมินนานแล้วเนาะ แล้วบ่ค่อยได้กลับไปดูแลแม่ เนื่องจากว่าก่อนเนี้ยก็กั๋วเรื่องก้าใจ๊จ่ายอย่างต่างๆ ตี้สามีบอกว่าบ่ปอเนี่ย ก็ไปหาแม่ก็ป้อมค่อยได้ไป ทีนี้ก็มีข่าวว่าคุณแม่ของเขาบ่สำบาย แม่บ่สำบาย แล้วก็มีลูกคนเดียวเหีย ศรัทธาญาติโยม แม่ก็ส่งข่าวมา ส่งข่าวมาโทรศัพท์มาว่าแม่บ่สำบายเน่อลูก บ่ฮู้จะเปิ้งปาอาศัย ถ้าลูกมีเวลามาเยี่ยมแม่พ่องเน่อ ลูกคนนี้ก็ฮู้สึกเป๋นห่วงแม่ ก็ว่า โอ้ เมินนานปี๋ใหม่เตื้อก็ไปหาเปิ้นเตื้อ เมื่อปี๋นึ่งไปหาเตื้อนึ่ง เวลาเดือนจีปี๋ใหม่ไปหาก็มีของฝากเปิ้นเล็กๆ น้อยๆ บ่าเดี่ยวนี้แม่บ่สบายอย่างใดดีเนาะ เฮาจะไปผ่อเปิ้นได้อย่างใด ก็มากึ๊ดเถิงว่า โอ้ ถ้าจะกลับไปบ้าน ถ้าแม่หันเฮาแต่งตั๋วมอซออย่างอี้ เปิ้นคงจะตำหนิว่าเฮาเนี่ยไปอยู่สามีทำงานเป๋นใหญ่เป๋นโตแต๊ๆ จะได้แต่งตั๋วบ่ภูมิฐานมอซอมาบ้านมาจอง ก็เลยไปผ่อสตางค์ตี้อันเก็บหอมรอมริบไว้หั้นน่ะ มีสตางค์อยู่ ตี้เก็บเล็กผสมน้อยได้หั้นส่วนนึ่ง ก็เลยเอาไปซื้อเสื้อ ต๋อนนั้นมันเป๋นหน้าหนาว ก็ได้ซื้อเสื้ออุ่นใหม่มาตั๋วนึ่ง กุตานี้ก็เสื้อหนาวตี้ใส่ก็ตาบแล้วตาบแหม ตาบแล้วตาบแหมนะ ศรัทธา อาศัยว่าตาบเองได้ หยิบเองได้ก็เยียะเอา แต่ว่า อันนี้จะไปบ้านไปเยี่ยมแม่เตื้อนึ่ง ถ้าใส่เสื้อผ้ามอซอไปเนี่ยก็อายหื้อเจ้าบ้าน แล้วก็กั๋วแม่เปิ้นอายเจ้าบ้าน ก็เลยว่า เอาตังค์นั้นไปซื้อเสื้อกั๋นหนาวมาเหียตั๋วนึ่ง ก็เอามาแขวนไว้เนาะ ซื้อเสื้อใหม่มา เปิ้นก็ซักเหียแล้วก็เอามาแขวนไว้ แล้วก็บ่กึ๊ดว่ามีเหตุก๋ารณ์หยัง ก็บ่าแลงนั้นสามีกลับมาจากตี้ทำงาน ทำหน้าบึ้งตึงมาเหมือนกับทุกวันเนี่ย ระยะหลังมาปี๋สองปี๋มานี่ เข้ามาบ้านบ่เกยยิ้มแย้มแจ่มใส ทั้งๆ ตี้ตั๋วภรรยานี่ก็ทำตั๋วจัดดีอะ ศรัทธา เอาน้ำเอาถ้ามาต้อนมานี้ เก็บผ้าเก็บผ่อนหื้อ เอาผ้าเอาควาไปซักไปหยัง ดูแลอย่างเหมือนปกตินะ แต่สามีนี่เฉยชาตลอด เหมือนกับมีหยังในใจ๋อยู่ตลอด แต่วันนี้ผิดปกตินักกว่าทุกวัน หน้าบึ้งตึง ว่าหยังกำว่า อู้หยังก็บ่ปาก จ๋นไปเถิงกิ๋นข้าวแลงแล้วไปนอนในห้องก็บ่ปกติ ฮู้สึกว่าสามีผิดปกติ เอ๊ะ เปิ้นมีปัญหาหนักใจ๋จากตี้ทำงานอะหยังมาจ๊า จะตั๊กจะถาม จะถามเปิ้นก็กั๋วทำหื้อเปิ้นโขดเปิ้นเกลียดแหม เรื่องตี้ทำงานมาถามเยียะหยัง บ่เกี่ยวกับเธอ กั๋วจะเป๋นอย่างอั้น ก็เลยแหนมบ่ถามอะ ศรัทธา เงียบเอา แจ้งว่าความจริงนี้มีเรื่องจะอู้กับสามีตั้งแต่บ่าแลง ตั้งแต่บ่าคืนแล้ว เรื่องตี้แม่ของตั๋วเก่าบ่สบายแล้วจะกลับไปเยี่ยมแม่ แต่ผ่อหาจังหวะหาโอกาสตึงบ่ได้ ตื่นมาเมื่อเจ๊า ขณะตี้สามีนั่งกิ๋นข้าวอยู่ ภรรยาก็เอากับข้าวกับป๋ามา เพื่อจะหื้อดูแลสามี ก็เลยดากั๋วข้าวแล้วก็ได้อู้กับสามีว่า ปี้ วันนี้เป๋นวันหยุดเนาะ ก็อยากจะหื้อปี้ไปส่งไปบ้าน เพราะอี่แม่บ่สบาย เปิ้นส่งข่าวมา แล้วก็วันนี้เนี่ยมันฝนก็ตกตวย ก็ไปขึ้นรถขึ้นลาก็จะลำบาก ว่าจะขอปี้ไปส่งสักวันนึ่ง สามีก็บอกว่า โอ้ ไป เอารถไปกับขึ้นรถไปนี่อันใดจะแปงกว่ากั๋น ถ้าขึ้นรถไปมันต้องเติมน้ำมันสะป๊าดสะเป๊ด เธอนี่บ่ฮู้จักประหยัดเลยนะ อันเนี้ยครอบครัวก็ลำบาก บอกว่าจะไปฟุ่มเฟือย บ่าเดี่ยวนี้ซื้อเสื้อใหม่มานี่เนี่ย เอ้า ซื้อมาเปื้อมันมีกา เถิงได้ซื้อมา โอ้ ภรรยาก็ฮู้ทันทีว่า ตี้โขดทำหน้าปั้นปึงนะ ใส่กั๋นตั้งแต่วามานะ ย้อนเสื้อผืนนั้นโลนี่ โอ้ อ๋อ กา เปิ้นว่าเปิ้นโขดเรื่องซื้อเสื้อผืนเดียวเนี่ยกา โอ้ แกก็บอกว่า โอ้ ก็แกก็บอกว่า ก็บ่เป๋นหยังเน่อ ถ้าบ่สะดวกจะไปส่ง ว่าคิดว่ามันสิ้นเปลือง ก็บ่เป๋นหยัง เดี๋ยวก็จะไปคนเดียว ภรรยาก็เลยเก็บเสื้อตั๋วนั้นมาพับๆๆ ใส่ถุง เก็บครอบเก็บครัวตี้จะเอาไปกับ ไปบ้านแม่นั้น แล้วก็เดินลงจากบ้านไป ศรัทธา จิตใจ๋ก็นึกว่า โอ้ อันมีเรื่องเล็กๆ น้อยๆ แต่อี่เนาะก็ทำหื้อเป๋นปัญหากั๋นในครอบครัวเนาะ เออ ก็เป๋นความผิดของเฮาลูนี่ ตี้ไปซื้อของ ไปซื้อผ้าซื้อเสื้อ บอกหื้อเปิ้น ทั้งๆ ตี้ก็เป๋นเงินเก็บเงินออมตี้เฮาประหยัดจากก๋านใจ๊จ่ายอย่างต่างๆ มาเนี่ย เก็บออมไว้ เอามาใจ๊จ่าย เอามาใจ๊ บ่ใจ้ว่าใจ๊ฟุ่มเฟือย เออ แต่เฮาก็บ่ได้บอกเปิ้นก่อนเนาะ เปิ้นเลยบ่เข้าใจ๋ เปิ้นเลยนี่ เอา เออ ความผิดตี้เฮา ภรรยาก็กึ๊ดอย่างอั้น แล้วก็เดินลงบ้านไป ศรัทธา ฝ่ายสามีนั้นก็กิ๋นข้าวบ่ลงอะ ศรัทธา เครียดวันนั้นนะ วันหยุดแต๊ก็จริง ก็กึ๊ดว่าเมียของตั๋วเก่านะฟุ่มเฟือย บ่ฮู้จักประหยัดประหยังอี้นะ ผ่ออะหยังก็ขวางหูขวางต๋าไปหมด บ่มีหยังตี้หื้อระลึกเถิงคุณงามความดีตี้เปิ้นสร้างไว้มาก่อนเลย ต๋ำนี้นึกแต่ว่าเปิ้นฟุ่มเฟือยและตั๋วเองเหนื่อยเพราะเปิ้น ภรรยาจากไปประมาณเกิ่งชั่วโมง ศรัทธา ฝนก็ตกหนักช่วงนั้นนะ ก็ได้ยินเสียงฮ้องโวกเวกโวยวายจากคนตี้ผ่านตางไปมาว่า รถเมล์ตกน้ำ รถตกน้ำ อี้ว่า รถตกน้ำ อันสะพานขาด อี้ว่า เออ เสียงตี้เปิ้นอู้กั๋นเนี่ย เปิ้นตั๊กกั๋นในหนตาง หมอนั้นได้ยินกำว่ารถเมล์ตกน้ำก็ตกใจ๋ ฮะ รถเมล์ตกน้ำ สะพานขาด ก็ได้สติตกใจ๋แล้วก็กึ๊ดว่า โอ้ วันนี้ภรรยาบอกว่ามีรถจะเข้าไปในตี้บ้านนอกนี่คันนึ่ง เป๋นรถคันนี้ตี้อันมีเที่ยวเดียวตี้จะไปนะ เลยขอหื้อเฮาไปส่งเนี่ย พอเฮาบ่ไปส่งเขาก็เลยไปรถคันนี้นะ รถตี้มีอยู่นั่น พอได้ยินเสียงอย่างอั้น ชายคนนี้ก็ล่นถลังจากบ้านลงไปเลย ศรัทธา ล่นออกไป ออกไปยังท่าน้ำตี้เป๋นสะพานข้ามไป ไปแหมฝั่งนึ่งนั้น ขณะนั้นนี่คนตังหลาย หน่วยกู้ภัยก้าอะหยังก้าต่างๆ วอๆ แวๆ ก็มาเถิงก็จ้วยกั๋น รถตี้ตกลงไปในน้ำเนี่ย ดึงรถขึ้นมาศรัทธา ก็ปรากฏว่ามีคนต๋าย เสียชีวิตอยู่ในรถคันนั้น บ่รอดสักคนศรัทธา เถิงคนขับ หน่วยกู้ภัยก็จ้วยกั๋นลำเลียงคนขึ้นมา นายคนนี้ก็ล่นไป ล่นไปหันภรรยาผมก่อครับ หันภรรยาของผมก่อครับ เขาใส่เสื้อสีแดง ใส่เสื้อสีแดง ใส่กางเกงสีดำครับ อี้ว่า ใส่เสื้อสีแดง สีเก่าๆ สีดำ แล้วมีของอย่างอี้ อย่างอี้บอกเขา คนตังหลายก็บอก บ่หันสักคน เสื้อสีแดงนี่เอามานี่ เอาขึ้นมานี่ บ่หันมีสีแดงสักคน บางคนก็ขึ้นมาได้ บางคนก็ขึ้นมาบ่ได้ คนเป๋น 60-70 คนตี้ในรถคันนั้น บางได้คนมาประมาณ 20 กว่าคน หมู่นั้นก็ไหลไปตวยลำน้ำก็มีนะศรัทธา เพราะน้ำนองน้ำหลากมานักเนาะ โอ้ ชายคนนั้นก็ผ่อศพแล้วศพเล่าตี้เปิ้นเอาขึ้นมานี่ ก็บ่ใจ้ภรรยาตั๋วเก่าสักคนศรัทธา ก็รอจ๋นหมด กู้ภัยก็บอกว่าหมดแล้ว ทำใจ๋เต๊อะปี้ เพราะว่าคนขึ้นรถเป๋น 50-60 คน บ่าเดี่ยวนี้มีตี้ได้มานี่นี่ 20 กว่าคน แสดงว่าหมู่นั้นเนี่ย เปิ้นถูกกระแสน้ำพัดไปแล้ว เพราะว่าประตู๋มันเปิดอยู่ โอ้ เขาก็ไห้ นายคนนี้ก็ไห้ทรุดลงไปหั้นเลยศรัทธา ไห้ขำควันเถิงภรรยา นึกเถิงคุณงามความดีของเปิ้น และนึกเถิงความผิดของตั๋วเก่า นึกเถิงความผิดของตั๋วเก่า วันนี้ก็เป๋นวันหยุด รถเฮาก็มีอยู่ จาใดบ่เสียสละไปส่งเปิ้นเหียสักวัน ถ้าเฮาบอกเปิ้นว่าเฮาจะไปส่งเปิ้น เปิ้นก็บ่ต้องพั่งมา เปิ้นก็จะบ่ต้องมาต๋ายอย่างอี้ ถ้าเฮาบอกว่าจะไปส่งเปิ้น เปิ้นก็จะกิ๋นข้าวกิ๋นป๋าตวยเฮาก่อน เวลามันก็จะคลาดเคลื่อนไป หน้าถ้าขัวมันปุด สะพานมันปุดต๋อนนี้ แล้วก็เฮามาต๋อนตี้สะพานมันปุดไปแล้ว ก็จะได้บ่ข้ามไป เปิ้นก็จะได้บ่เสียชีวิต ถ้าเฮาตัดสินใจ๋ไปส่งเปิ้น โต้ษตั๋วเก่า ตี๋อกชกหัว ไห้ศรัทธา ไห้ฟูมฟายอยู่ ไห้สะอึกสะอื้น นึกเถิงคุณงามความดีเปิ้นขึ้นมา เอาไห้ก็เดินไป จะเยียะอย่างใด จะบอกลูกอย่างใด ลูกก็ไปเฮียนอยู่ต่างจังหวัด จะบอกลูกอย่างใดว่าแม่เขาเสียชีวิตไป ไห้เดินทางออกจากสถานตี้นั้นมา หัวใจ๋ก็ล่องลอย ศรัทธาญาติโยม จะเยียะอย่างใด จะอยู่อย่างใด ต่อนี้ต่อไป จะมีใผตี้มาอยู่กับเฮา จะดูแลเฮาได้ จะทนกับอารมณ์ของเฮาได้ เดินทางกลับมาเถิงบ้าน ขึ้นบนบ้านก็ไห้ขึ้นไป ไห้ขึ้นไป ขึ้นไปเถิง โอ้ อยากไปเถิงหัวคันได ศรัทธาญาติโยม ภาพตี้หันก็เกิดตี้ต่อหน้า ทำหื้อเขาตกใจ๋ โผล่เข้าไปหา โผล่เข้าไปหาภรรยา ซึ่งใส่เสื้อแดงเตี่ยวดำนะ พร้อมกับถุงสัมภาระอย่างต่างๆ วางอยู่ตังข้างหั้น นั่งอยู่ตี้โต๊ะอาหารหั้น ศรัทธาญาติโยม แล้วก็ก่ำลังหยิบเสื้ออุ่นตั๋วนึ่ง ซึ่งเป๋นเสื้อตี้เธอเกยใส่ เสื้อตั๋วนั้นมันปุดก็เอามาตากมาปะหั้น โอ้ ก็หันสามีโผล่เข้ามาหาแล้วไห้อย่างอั้น ถามว่า ปี้เป๋นหยัง ปี้ใผเยียะหยังหื้อปี้ ปี้ไห้อะหยัง ปี้ไห้อะหยัง นายคนนั้นก็พร่ำเพ้อว่า เธอไปไหนมา เธอไปไหนมา ทำไมบ่บอก เธอไปไหนมา ทำไมบ่บอก ทำไมบ่บอกฉัน เธอไม่ไปไหนมา ไห้อยู่หั้น ภรรยาคนนั้นก็บอกว่า น้องไปเอาผ้า เอาเสื้อตี้ซื้อตะกี้นั้น ไปเปลี่ยนตี้ร้าน ไปขอคืนเปิ้นตี้ร้าน ไปขอคืนเปิ้นตี้ร้าน กว่าจะอู้กับเปิ้นเข้าใจ๋ แล้วเปิ้นยอมคืนเงินหื้อ ก็ใจ๊เวลาเมิน เลยบ่ตันได้ขึ้นรถไปเยี่ยมแม่สักกำ ก็เลยปิ๊กมาตี้เนี่ย ปี้มีปัญหาอะหยังกา สามีก็บอกหื้อฟังว่า เธอบ่ฮู้กา รถคันตี้เธอจะโดยสารไปเนี่ย บ่าเดี่ยวมันตกน้ำ ตะกี้นี้รถกู้ภัยเข้ามา อันนี้ขึ้น โอ้ น้องบ่ฮู้ แล้วน้องไปร้านปู้นอยู่ ร้านมันก็อยู่ไก๋จากสถานตี้หั้น ปิ๊กมาก็บ่ได้ยินเสียงหยังแล้ว สามีอู้ไปไห้ไปก็ขอโต้ษภรรยา ภรรยาก็ขอโต้ษสามี ก็บอกว่า น้องขอโต้ษเน่อ ตี้ได้ไปซื้อของบ่บอกหื้อปี้ทราบก่อน ความจริงเสื้อตั๋วนี้มันก็ยังใส่ได้อยู่เนาะ เนี่ย บ่าเดี่ยวเอามาตาบนี่ เอามาตาบนี่ก็จะใจ๊ได้อยู่ เสื้ออุ่นตั๋วนี้ สามีก็ไห้ศรัทธา ขอโต้ษขอโพยภรรยา และภรรยาก็ขอโต้ษสามีว่า โอ้ น้อง ความจริงเนี่ย น้องเป๋นคนผิดเอง น้องไปซื้อของบ่บอกปี้ สามีก็บอกว่า ตั้งแต่นี้ไปเธอจะซื้อหยังก็เอาเต๊อะเน่อ ถ้าเป๋นของใจ๊ของจ๋ำเป๋นซื้อเต๊อะ ตี้ผ่านมาฉันเองเนี่ยเป๋นคนตี้เจ้ากี้เจ้าก๋านกับเธอเกินไป ทำหื้อเธอได้รับความลำบากบ่าน้อย ฉันขอโต้ษทุกสิ่งทุกอย่างตี้ผ่านมาเน่อ ปี้ขอโต้ษเต๊อะ ทุกสิ่งทุกอย่างตี้ผ่านมา ปี้ผิดไป ตี้เข้าใจ๋ผิดไป ปี้บ่ได้ใส่ใจ๋ บ่ได้สนใจ๋เธอ เขาก็เอาผ้าเสื้อตั๋วนั้นตี้ภรรยาก่ำลังหยิบเนี่ยขึ้นมาผ่อ แล้วก็ไห้ศรัทธา มันก็สมควรจะซื้อใหม่แต๊ เสื้อผ้ามันปุดไปหมดแล้ว นี่ศรัทธา อี่ป้ออี่แม่ตังหลาย อี่ป้ออี่แม่ตังหลาย ลองกึ๊ดผ่อเต๊อะ คนเฮาบางครั้งบางทีนี่นะ ต๋อนตี้มีชีวิตอยู่ตวยกั๋นนี่ บ่ดูแล บ่ถนอมน้ำใจ๋กั๋น บ่พยายามมองในส่วนตี้ดีของเขา มองไปในส่วนตี้บางสิ่งบางอย่างตี้เฮาบ่ไปเข้าใจ๋เขาอะ อย่างก๋านใจ๊จ่าย ก้าอะหยังต่างๆ ในครอบครัว ในครัวเรือนเนี่ย มีหลายอย่าง มีคนเฒ่าคนแก่บางคนอยู่กับบ้านกับจอง ลูกหลานไปทำงานต่างจังหวัด ส่งสตางค์มา โอ้ อี่แม่ใจ๊สตางค์เปียงแต๊ว่า หื้อเดือนละ 4-5 ปัน ปอกิ๋นก้า อี่บ่าศรัทธา แล้วตั๋วบ่กึ๊ดว่า โอ้ อยู่บ้านนอกของเฮานั่นน่ะ สมาชิกเอย สมาคมเอย บางเตื้อฮอมพิเศษเอย งานศพเนี่ย บางเดือนนี่มีเป๋นสองสามศพ บ่าก่อนนี่เดือนนึ่งมีศพนึ่งก็นักแล้วนะ บางเตื้อ 2-3 เดือนมีเหียศพนึ่ง บ่าเดี่ยวนี้ บางหมู่บ้านเนี่ย ศพซ้อนศพ ศพซ้อนศพเนี่ย ศรัทธา ต๋ายกั๋น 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 แล้วสมาชิกสมาคมเนี่ย มันก็จะต้องใจ๊กู้ศพอะ ถ้าบ่ใจ๊ก็บ่ได้ ถ้าเถิงต๋าเฮาต๋ายมา ลูกหลานเฮาต๋ายมา จะเอาไหนมาใจ๊อะ ศรัทธา ก็ไหนๆ ก็ส่งมาเมินแล้วก็ส่งไป คนนั้นคนนี้ต๋ายก็ฮอมปู๊นไป แต่ลูกเต้านี่บ่เข้าใจ๋ โอ้ อี่ป้ออี่แม่ใจ๊สตางค์เปียง บางครั้งบางทีป้อแม่นี่น้อยใจ๋นะ บางครั้งบางทีนี่ก็ทำหื้อป้อแม่ได้เสียใจ๋ก็มี ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ก็ต้องทำใจ๋เอาเนาะ เกิดมา ถ้าเฮามีคนตี้เฮาฮักอยู่ ทะนุถนอมน้ำใจ๋กั๋นไว้ จะไปตำหนิติเตียนกั๋น จะไปด่าไปว่าไปกล่าว เอาถ้อยคำตี้มัน เปิ้นฮ้องว่าตี้บ่ดีอะนะ กระทบกระเทียบพ่อง อะหยังพ่องเนี่ย ทำหื้อเป๋นวาจ๋าตี้เสียดสีเสียดแทงจิตใจ๋ กำอู้ตี้เฮาอู้ออกไปแล้วนะ ศรัทธาญาติโยม เปิ้นบอกว่าบางครั้งบางทีเนี่ย มันยิ่งกว่าดาบหอกคมๆ ก่อน ดาบคมๆ หอกคมๆ นี่ มันแตงเตื้อเดียวมันก็แล้ว แล้วถ้าใผหายก็จบ แต่กำอู้กำจ๋าเนี่ย ตี้มันเสียดแทงจิตใจ๋คนเฮาเนี่ย ก๋านดูถูกดูแควนก็ดี ก๋านหมิ่นประมาทก็ดี ก๋านด้อยค่าคนอื่นก็ดี ก๋านว่ากล่าวติฉินนินทาเนี่ย ว่าหื้อคนอื่น โดยถ้อยคำตี้บ่ดีเนี่ย ทำหื้อเขาเสียอกเสียใจ๋เนี่ย ศรัทธา มันยิ่งกว่ามีดตี้ทิ่มแทง มีดแตงครั้งเดียวอย่างอาตมาว่าเนี่ย แต่กำอู้ของคนเนี่ย พอนึกขึ้นมาก็แตงจึ๊ก นึกขึ้นมาก็แตงจึ๊ก ศรัทธา นึกขึ้นมาได้เถิงกำลูกกำเต้าตี้ว่ากั๋นมากา นึกเถิงกำตี้ป้อแม่ว่ามากาเนี่ย เจ็บปวดขึ้นมาทุกครั้งทุกที ฉะนั้นเนี่ย ก๋านจะสื่อสาร ก๋านจะอู้จะจ๋าหยังกับใผก็แล้วแต่ เป๋นลูกเป๋นเต้า เป๋นคนในครอบครัวก็ดี เป๋นญาติปี้น้องก็ดี ควรจะกึ๊ดก่อนตี้จะสื่อสาร ก่อนจะอู้จ๋าออกไป บางครั้งก๋านทะเลาะเบาะแว้งกั๋น เฮาชนะได้ก็จริง แต่ความสัมพันธ์ของญาติปี้น้อง ของคนในครอบครัว มันเหินห่างไป สามีภรรยาทะเลาะกั๋น ทะเลาะชนะ แต่ว่าความสัมพันธ์นี้บาดหมางแตกแยก เหินห่างกั๋นออกไป มันจะทะเลาะกั๋นเปื้อประโยชน์หยัง ศรัทธาญาติโยมเนาะ สมัครสมานสามัคคีกั๋นไว้ อู้จ๋ากำดีๆ กั๋นไว้ เอาใจ๋ใส่กั๋นไว้ ดูแลกั๋น ตี้เฮายังมีชีวิตอยู่เนี่ย บ่ต้องไปดูแลกั๋นต๋อนต๋าย ต๋อนต๋ายไห้เต้าใดก็บ่ฟื้นคืนมาหื้อเฮาขอโต้ษ ต๋อนตี้มีชีวิตอยู่เนี่ยควรจะดูแลซึ่งกั๋นและกั๋น หันความสำคัญของกั๋นและกั๋น ไปเถิงต๋อนตี้เขาต๋ายไปแล้ว ไห้ฟูมฟายอย่างใด ก็คงบ่โจคดีเหมือนชายคนตี้ว่าตะกี้นะ ศรัทธา คนอย่างอั้นจะมีโจคดีสักกี่คน กลับมาเถิงบ้านภรรยา โอ้ เธอบ่ได้ไปสักกำอี้นะ มันจะมีสักกี่คน ศรัทธาญาติโยมเนาะ นะ ก็ขอฝาก ขอฟังเรื่องหมู่นี้ไว้ ก๋านอยู่ในกั๋นในครอบครัว ป้อแม่ก็ดี ลูกเต้าก็ดี ถ้าศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย มีป้อมีแม่อยู่ ก็ควรจะดูแลป้อแม่หื้อดี ป้อแม่ตี้ยังมีลูกมีเต้าเขาดูแลเฮาอยู่ ก็ควรจะอู้จะจ๋าจะสื่อสารกับลูกกับเต้าดีๆ นะ จะไปอะหยัง จ้ำจิหิว่า อะหยังก็ด่า อะหยังก็แจ้ง อะหยังก็จ่ม คนเฒ่าบางคนก็อย่างว่านั้นน่ะนะ อารมณ์ปรวนแปร อารมณ์ อยู่กับลูกคนนี้ก็ว่าลูกคนนี้บ่ดี อยู่กับลูกคนนั้นก็ว่าลูกคนนั้นบ่ดี ลูกคนอื่นเปิ้นยังดีอย่างอั้นอย่างอี้เนี่ย กำอู้กำจ๋าของเฮาบางครั้งบางทีเนี่ย ทำหื้อลูกเต้าเนี่ยเขาเสียอกเสียใจ๋ ศรัทธาญาติโยม ก็เป๋นก๋านทำร้ายจิตใจ๋คนตี้เฮาฮักเนาะ ก็ควรจะทะนุถนอมน้ำใจ๋กั๋นไว้กับเปื้อนฝูงก็ดี กับปี้กับน้องก็ดี กับญาติธรรมตังหลายก็เหมือนกั๋น ก๋านอู้จ๋าก๋านสื่อสารนี่เป๋นเรื่องสำคัญ ศรัทธา อู้ออกไปแล้ว เอาคืนบ่ได้ เอาคืนบ่ได้ กำตี้เฮาอู้ออกไปแล้ว จะเป๋นกำดีก็ต๋าม กำบ่ดีก็ต๋าม อู้ออกไปแล้วเอาคืนบ่ได้ กำอู้ออกจากปากเฮาไปมันเป๋นนายเฮา แต่ถ้ามันอยู่ในใจ๋เฮาอยู่ อยู่ในความกึ๊ดของเฮาอยู่ ถ้ากึ๊ดดี อู้ดี พูดดีออกไป เฮาก็เป๋นเจ้านายสิ่งตี้ดีตี้มันออกไปเพ่นพ่านตังนอก ถ้ากึ๊ดบ่ดี อู้สิ่งบ่ดีออกไป กึ๊ดบ่ดีแล้วยังอู้บ่ดีแหม ก๋านกระทำยังบ่ดีแหม ป่อยสิ่งบ่ดีออกจากตั๋วเฮาไป ไปทำร้ายทำลายผู้อื่น แล้วมันก็จะย้อนมาทำร้ายทำลายเฮา ทำหื้อเฮามีความสุขเนาะ ถ้าชีวิตตี้ปรารถนาความสุขก็ต้องฮู้จักฮักษาความสัมพันธ์ตี้มีต่อกั๋น จากคนในครอบครัว จากคนตี้เป๋นเปื้อน จากคนตี้เป๋นญาติสนิทมิตรสหาย จากคนตี้อยู่ในโลกใบนี้ตวยกั๋น จากเปื้อนบ้าน จากคนในสังคมอย่างต่างๆ ก็แล้วแต่เต๊อะ ศรัทธา ต้องอาศัยความมีน้ำจิตน้ำใจ๋ต่อกั๋น คนเฮาถ้าเฮามองโลกในแง่ดี ชีวิตเฮาก็จะดีและมีความสุข แต่เมื่อใดตี้เฮามองโลกในแง่บ่ดี ชีวิตของเฮาก็เช่นเดียวกั๋น มันก็อย่างตี้เฮามองไปตังนอกนะ เนาะ เปิ้นบอกว่าถ้าเฮามองไปตังนอกบ่ดี สิ่งตี้มาหาเฮามันก็บ่ดี ศรัทธา แต่ถ้าเฮามองออกไปตังนอกนั้นน่ะ ไปหันแต่สิ่งดีๆ หันแต่คนดี สิ่งดีๆ จะกลับมาสู่ตั๋วเฮา อันนี้ก็ขอฝากกับศรัทธาอี่ป้ออี่แม่ไว้ เป๋นธรรมะบรรณาการตี้มาฝากมาแบ่งปั๋นกับศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลาย ในค่ำของคืนวันอังคารตี้ 12 เดือนกันยา 2566 นี้เนาะ ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย ก็มีคนหลายคนจากตังเจียงใหม่ ตังเจียงฮาย ตังเวียงป่าเป้าหยังต่างๆ เนาะ ได้เมตต๋า ได้หันอาตมาภาพ ได้มาพัฒนาตี้วัดบรรพตสถิต เป๋นวัดใหม่ตี้อาตมามาอยู่ฮับใจ๊ครูบาอาจ๋ารย์ต้าน อาจ๋ารย์พระมหานพดล สุวรรณเมธี แล้วเปิ้นหื้อมาอยู่ตี้กุฏิสิริธรรมวิพัฒน์อนุสรณ์ ซึ่งเป๋นกุฏิตี้หลวงป้อเจ้าอาวาสองค์ก่อน หลวงป้อพระครูสิริธรรมวิพัฒน์ หรือว่าครูบาเจ้าศรีอ่อง เปิ้นอยู่ตี้กุฏิหลังนี้ สร้างมาประมาณ 30 กว่าปี๋แล้ว ศรัทธาญาติโยม ก็ได้ชำรุดทรุดโทรมไป อาตมามาหันแล้วครูบาอาจ๋ารย์มอบหมายหื้อมาอยู่ตรงนี้ และมอบหมายหื้อได้มาบูรณะปฏิสังขรณ์ ก็เลยมากึ๊ดว่า โอ้ ก็คงจะจ๋ำเป๋นต้องจ้วยต้านอาจ๋ารย์เปิ้น ก็ได้ประกาศประชาสัมพันธ์ไปในรายก๋านตี้ลำปางพ่อง บางครั้งบางที ครูบาอาจ๋ารย์เปิ้นเชื่อมสัญญาณ ลิงก์สัญญาณมาตังเจียงใหม่ ก็ตังเจียงใหม่ก็ได้ฮับทราบฮับฮู้ว่าอาตมาได้จัดกิจกรรมมาบูรณะปฏิสังขรณ์ตี้นี่ ก็มีศรัทธาปี้น้องจากตังคลื่นสีขาว ตังเจียงใหม่ ตังเจียงฮาย พะเยา แป้ น่านเนาะ ได้ร่วมบุญร่วมกุศลกับอาตมาในครั้งนี้ เพื่อจะพัฒนามาบูรณะปฏิสังขรณ์เสนาสนะตี้วัดบรรพตสถิตตี้นี่ โดยเฉพาะหลวงปู่ ต้านพระครูปฏิภาณธรรมทิน หลวงปู่ก็ได้เมตต๋าไปอู้ในรายก๋าน ก็ โอ้ มีศรัทธาญาติโยมได้จากตังเวียงป่าเป้าก็ดี จากตังเมืองงาวก็ดี จากตี้เปิ้นฟังรายก๋านของหลวงปู่ก็โอนปัจจัยมาสนับสนุน เป๋นเจ้าภาพกระเบื้อง เป๋นเจ้าภาพเหล็กเนาะ วัสดุอุปกรณ์ต่างๆ ตี้มามุงหลังคา ต๋อนนี้มุงหลังคาเรียบร้อยแล้วเนาะ ตังบน ส่วนต่อเติมตังลุ่มเนาะ ต๋อนนี้ศาลาก็มาตั้งเสาตั้งโครงหลังคา วันพรุ่งนี้ก็จะได้มุงแล้วละ ศรัทธาญาติโยมตังลุ่ม ก็จะได้มีพื้นที่ในก๋านใจ๊สอยนักขึ้น เพื่อประโยชน์ในเวลาตี้วัดมีกิจกรรม แล้วก็ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าเปิ้นมาเป๋นอาคันตุกะมาพักก็จะได้พักตี้กุฏิหลังนี้ ซึ่งมีห้องพักอยู่ห้าหกห้อง และส่วนด้านล่างนี้ก็จะมีสถานตี้พักสำหรับศรัทธาญาติโยมอยู่เป๋นห้องเป๋นห้อง อาตมาก็จะจัดก๋านบูรณะปฏิสังขรณ์มุงหลังคาเรียบร้อย จัดอย่างเรียบร้อยก็จะทำสีตึงภายในภายนอกหื้อเรียบร้อย เพื่อจะหื้อกุฏิหลังนี้ใจ๊ประโยชน์เต็มศักยภาพตี้ครูบาอาจ๋ารย์เปิ้นได้สร้างไว้ อนุโมทนาบุญขอบคุณกับศรัทธาทุกท่านเนาะ ตี้ร่วมบุญมาเป๋นเจ้าภาพกระเบื้อง แผ่นละ 50 บาท 50 บาท ก็มากั๋นนักกั๋นหลาย แล้วก็บางท่านบางคนเปิ้นก็ได้ร่วมบุญมาเป๋นเจ้าภาพเก้าอี้ตวย ก็ต้องขออนุโมทนาบุญกับทุกท่านทุกคนตวย เจริญปอนแม่ แม่จะทำกระเบื้องนะลูก เจ้า เป๋นเจ้าภาพกระเบื้องแหละ แม่จะ ถ้าไปนะ ถ้าไปเฮาบ่เอาสั่งไปก็ได้ก็เนาะ ถ้าไปได้เนาะ อ๋อ ได้ ดอยละ จ้ะ ได้ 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 ไปร่วมบุญได้หมด เอา ไปทำเป๋นซองเอานะลูกเนาะ เจ้า ได้แม่ เออ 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 แม่ว่า คือใจ๋ว่าถ้าจะไปได้อยู่ แม่เกียมหัวละหมด ใค่ได้สั่งไปแล้วก็ไปตวยเปิ้นก็ยากเนาะ ขึ้นดอยก็ยากนี่ลูก เฮาอายุนักมันลำบากแม่ เออ เนาะ เออ เพราะว่า เออ ก็ซองไปหาบ่ได้อีกนะลูกเนาะ ได้ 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 เจ้า อ๋อ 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 แต่คงจะไปได้เนาะ เออ เจ้า ติดต่อ ติดต่อรถแล้วนะ ไปเจอป้าหลวงนะลูก โอ้ เออ นะ ดีละเนาะ ไปปะกั๋นปุ้นเนาะแม่เนาะ เออ แล้วก็สมมุติว่าทอมพระธาตุก็จะมีหั้นเลยเนาะ เออ เฮาก็เขียน เฮาก็เขียนหั้นว่าฮอม ฮอมพระธาตุนี่กะ ฮอมมันพระเจ้าไง เออ เออ ฮอมพระเจ้า ฮอมกระเบื้องของลูกก็ทำซองนะลูกเนาะ เจ้า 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 สาธุนะ จ้า เจ้า เจ้า อนุโมทนาบุญกับอี่แม่ เจริญปอน โยมแม่เล็ก เออ แม่ เออ ท่าน จ้า แม่ โยมรับกระเบื้องไว้ เดี๋ยวเบอร์อะไรอะ ธนาคาร เดี๋ยวหลานมาจะให้เขาไปส่งนะท่าน อ๋อ อ๋อ เบอร์เดิมนะแม่ ตี้เคยให้แม่ไป เบอร์เดิม เดี๋ยวก่อน เดี๋ยวโยมจะอ่านให้ฟังนะ จ้าแม่ 53630954 และ 91 ใช่ไหมคะ ถูกต้องย่า ถูกไหมลูก ถูก ถูก แม่ย่า ถูกแล้ว ถูกนะ แล้วก็ไอ้ธนาคารกรุงไทยเนาะ จ้า ธนาคารกรุงไทยค่ะ ได้ยินท่านเทศน์ โอ้ย ดีใจ ม่วนจังเลย ม่วนใจ ได้อย่างหนึ่ง จ้ะ มีคนมาคุยกับท่าน หัวเราะกันอะไรกัน โอ้ มันมีความสุขอะ อ๋อ สาธุ แต่ก็ไม่กล้าโทร เห็นคนเยอะ เออ ขอบคุณนะแม่นะ จ้ะ จ้ะ ย่าอยู่ดีมีสุขนะ เดี๋ยวให้หลานเข้ามาก่อน เขาไม่ว่างกันนะท่าน จ้า จ้า ไม่เป็นไร รับไว้ รอ รอ 200 เนาะ เออ จ้ะ ย่า 200 ก็สี่แผ่นเน้อย่าเน้อ เจ้า เจ้า จ้า สาธุ ย่า สาธุ สาธุ แม่ธรรมนัส แม่เล็กธรรมนัสเนาะ ก็มีหลายท่านตวยกั๋นเน้อ เปิ้นติดต๋ามตางเฟซบุ๊กไลฟ์เนาะ ขอบคุณโยมแม่จีรพันธ์ โมป้อ จาก เวียงป่าเป้านะ ติดต๋ามตางเฟซบุ๊กไลฟ์เน่อ ขอบคุณหลายท่านตวยกั๋นตี้เปิ้นติดต๋ามตางเฟซบุ๊กไลฟ์ ขอดูกำศรัทธาญาติโยม บ่ค่อยได้ตั๊กเปิ้นสักเตื้อ ตางเฟซบุ๊กก็ดี ตางไลน์ก็ดี เปิ้นก็มาติดต๋ามกั๋นหลายอยู่เหมือนกั๋นเน่อ แม่โยมแม่เรนู ชัยวงศ์ โยมแม่ศรีธร เปรมจิตนะ หลวงปู่ท่านพระครูปฏิภาณธรรมทิน ลักฟังอยู่เน่อ อี้นะ ป้าหมอสะอาด ขาวสะอาด นมัสก๋านเจ้านะ แล้วก็โยมแม่จิรพันธ์ โมป้อนะ จากแม่ขจารย์ เวียงป่าเป้า โยมแม่ก็ฟังอยู่เน่อ อี้นะ กราบไหว้สาเจ้า ก็ไปปบกั๋นเนาะโยมแม่เนาะ วันตี้ 16 ตี้พระธาตุศรีสองเมืองดอยนางแก้วเน่อ ก็ขอบคุณศรัทธาญาติโยม โอ้ ปี้น้องตางเมืองน่านดับปิ้งโลหะ ค่ำคืนนี้ได้ฟังก็ ปี้น้องเมืองแป้เมืองน่านเน่อ ตะกี้ปี้น้องตางอันเมืองฝางโทรมาแล้ว ตางเจียงฮายก็มี ตางปู๊นนะ ศรัทธา ตางแม่สายก็มีเน่อ ตี้เปิ้นฟังอยู่นะ ตางเจียงฮาย ตางลำปูนนะ ตางลำปูน ตางลำปางนี่ก็มีหลายพื้นตี้เหมือนกั๋นตี้เปิ้นฟังอยู่ ป้อหนานมุนเหรอ ป้อหนานมุนบ้านแม่เฟืองนี่ ป้อหนานบุญบ้านแม่เฟือง จังหวัดลำปางนี่ได้ยินอยู่ก่อจานะ ได้ยินอยู่ก่อจา ป้อหนานมุนเนาะ แม่จันทร์ฟองเหรอ แม่จันทร์ฟอง รถอันตี้จะโฮมได้กั๋นกี่คนแต๊ ตี้จะไปอันพระธาตุศรีสองเมืองเนี่ย แม่จันทร์ฟองฟังอยู่ก่อ แม่จันทร์ฟองฟังอยู่ก่อ โทรมาแจ้งจิ๋มเน่อว่า ตางปู๊นมีเต้าใด ก็อนุโมทนาบุญกับปี้น้องตางอัน ตางเมืองปานเน่อ ตางเมืองปานเนี่ย โอ้ อันเปิ้นฮอมมาหลายคนนะ แม่แรงก็ฮอมมาเน่อ แม่แรงก็ฮอมมา ป้าติ๊บเนาะ เมียลุงสุรัตน์ แล้วก็โยมอยู่ตี้อันบ้านตงป่ง บ้าน เปิ้นก็ฮอมมาน่ะ เจริญปอน ไหว้สาท่านมหาเจ้า โอ้ แม่ฉลาดโตนี่ จ้า แม่บ่สำบายน่ะ ก็บ่ได้โทรไปหาไป อ๋อ อี่แม่บ่ค่อยสำบายกา เจ้า แม่บ่สำบายได้เป๋น 4-5 วันมานี่ละ โอ้ เจ้า อี่แม่ จ้า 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 เออ บ่าเป๋นไข้เนี่ยกา เป๋นไข้ เป๋นหวัดเลยเจ้า อ๋อ เป๋นไข้ เป๋นหวัด บ่เต้าใดเดี๋ยวก็หายละเนาะ เจ้า เจ้า ดูแลตั๋วเองเน่อแม่เน่อ บุญฮักษาเน่อ เจ้า เจ้า ขอบคุณแม่ฉลาด ปี้น้อง เจ้า ไปนะ เออ อดเอา อดเอา เป๋นไข้ก็พักผ่อนก่อน เอา ขออนุญาต เจ้า ฮับสายปี้น้องเมืองน่านก่อน เจริญปอน ป้อน้อยสมเพชร เขาว่าป้อหนานสมเพชร ครับผม เป๋น เออ ป้อน้อยสมเพชร เมืองน่าน ปุ้นถ้าวังผา ปุ้น เสียงชัดดีก่อป้อ ครับ เสียงชัดดี เสียงนี่ครับ บ่ใจ้เราปาไหมครับ อันนี้ป้ออยู่เวียงน่านกา ครับ อำเภอภูเพียง จังหวัดน่านนะครับ อ๋อ ภูเพียง ภูเพียง อ๋อ ป้อน้อยสมเพชร แม่นกำใจ๋ ครับ แม่นนะครับ อ๋อ ป้อน้อยสมเพชร ภูเพียงเนาะ อำเภอภูเพียง ครับ ภูเวียงก็ภูเพียง ภูเพียงครับ อ๋อ ภูเพียงเนาะ อ๋อ ภูเพียงน่าน ภูเพียงน่านเนาะ โอ้ คนบ้านเฮาฟังหลายก่อ โอ้ ฟังหลายครับ แต่โทรบ่ติด อ๋อ โทรติดเนาะ เบอร์โทร 0808844173 แต่เขาโทรจดบ่ตัน ครับ ครับ แล้วเฮาบ่ได้บอกมันตวยนะเนาะ เออ ผมก็เรียบร้อยแล้วครับ เออ ขอบคุณอี่ป้อเน่อ มีโอกาสได้ปะกั๋นเนาะป้อเนาะ ครับผม สาธุ สาธุ อ้าว ขออนุญาตอี่ป้อฮับสายปี้น้องแจ้ห่มกำป้อ เจริญปอน แม่จันทร์ฟอง ปงดอน แจ้ห่ม ได้รถแล้วกา ไปแล้ว คนไปสัก 10 คนเนี่ยจ้ะ โอ้ นักกรุณา 10 คนเนี่ย สำบายเนี่ย วันสัน ไปเจอวันสันด้วยนะ เออ เจ้า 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 โอ้ ดี ดี เนี่ย แสงร้อนไปทางตุ๊ลุง โอ้ กำปั่นเฮายิมกะ โอ้ เอากะตุ๊ลุงอย่างใดอะ โอ้ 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 ใจ๋ดำ โอ้ เจ้าของได้กิ๋นข้าวก็เปิด โอ้ ได้กิ๋นข้าวด้วยเปิ้นสักเตื้อละหันกะ เออ หลบไป หลบมา เออ เป๋นฝีบ้าหอบฟัง เออ โท คนหนองเหล็ก เออ คนหนองเหล็กเนาะ ขอบคุณอี่แม่เน่อ ปะกั๋นปู๊นเนาะ เจ้า เออ ก๋ำลังใจ๋เน่อ สาธุ บุญฮักษา โยมแม่จันทร์ฟอง ปงดอนแจ้ห่ม 0808844173 เน่อ ศรัทธาตังหลาย 0808844173 จดเอา จดเอา เจริญปอน แม่ลำยอง เจ้า ผู้แม่ลำยองนี่แหละ แม่ลำยอง อินทรวิชัยเนาะ เจ้า บ้านหนองล่อง อยู่แม่แตงเนาะ บ้านหนองล่องกะ บ้านหนองเซี่ยวเจ้า หนองเซี่ยว อ๋อ หนอง เจ้า หนองบ่นัก หนองบ่ใหญ่นี่หนองเซี่ยว เจ้า มันเซี่ยวหน่อยเดียว เออ ไปแอ่วก่อ ไปแอ่วดอยนางแก้วตวยกั๋นก่อนี่ อ๋อ เอ้ย บ่ได้ไปเนาะ อยู่ไก๋ ไปเมืองแป้เพ่ โอ้ หนองเซี่ยว เมืองแป้ เมืองแป้ฝนตกดีก่ออี่แม่ช่วงนี้ โอ้ ตกยังไปบ่าเดี่ยวเนี่ย โอ้ ดีละ ดีละ โอ้ อันนึกว่ามันตึงตกเหียก้า เดี๋ยวนี้น้ำเข้าสระ เข้าเหมียง เข้านาพ่องเนาะแม่เนาะ เจ้า เออ เออ ปี้น้องเมืองแป้ เมืองน่าน กู้คู่กู้คน อยู่ดีมีสุขเน่อแม่เน่อ เจ้า เออ สาธุเน่อ สาธุ บุญฮักษา โอ้ ได้มาทักทายกั๋นก็ดีใจ๋แล้ว อี่ป้อมาแล้ว หายไปเมินนาน ป้อหนานประเสริฐนาน้อย ครับ ลูกพระอาจ๋ารย์ครับ เอา บ่เห็นตี้อยู่ว่าเราได้ เออ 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 ต๋อนนี้มันงานสีดำสะปะสะเปะครับ สะปะเนาะ งานนักเนาะป้อเนาะ งาน เออ บ่ได้ว่างเลย เออ วันจันทร์วันนั้นก็จัดรายก๋าน โอ้ ลืมเปิดอินเทอร์เน็ต ครับ เออ เสียงชั่วโมง ฟังแล้วเสียงแจ๋วๆ วันนี้ปอกปอยของกั๋นวันนี้ อันนี้ก็ เออ นี่ก็ดีนะ เออ จ้ะ ต๋อนสุดท้ายเอาอีกแล้ว เออ ก็ขอบคุณอี่ป้อเน่อ ครับ ก๋ำลังใจ๋อันลูกพระอาจ๋ารย์ครับเน่อ เออ เสียงดัง ขอหื้อ ฟังชัดดีครับ เออ ป้ออี่แม่อยู่ดีมีสุขกู้คู่กู้คน ครับ อายุ วัณโณ สุขัง พลัง เน่อป้อเน่อ สาธุครับ ขอหื้อลูกได้อยู่ดีมีสุขเหมือนกั๋นครับ มีอายุมั่นยืนยาว เป๋นร่มโพธิ์ร่มไทรแก่ป้อเอาต่อไปนะครับ ลูกพระอาจ๋ารย์ครับ สาธุ สาธุ สาธุป้อ เจริญปอน เอ้า ดับปิงซีซี อะไร ฮัลโหลครับ อ้าว จากไหนเอ่ย จากเวียงสาเนาะ โอ้ 1415 นี่เวียง เจ้าเหรอ เวียงสากะ ต้านพระคุณเจ้าเหรอ เออ ครับ เออ ใจ้ ใจ้ ก๋ำลังได้เบอร์นี่นะ อ๋อ มันจะล็อก อ๋อ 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 พระ ฟังลูกเราเลยว่า บ่ได้ ฟังประจ๋ำ แต่บ่ได้โทรสักเทื่อ บ่มีเบอร์ บ่ได้บอกเบอร์มันเนาะ เออ ครับ อันนี้เตี้ยก็ฮับสายต๋อน อย่างเล่มได้บอกเนี่ย โอ้ ขอบคุณ นี่จื้ออะหยัง ปี้น้องเวียงสานี่ จื้ออาทิตย์ครับ โอ้ คุณโยมอาทิตย์เนาะ อายุเต้าใดอี่ป้อ อายุ 76 ละ โอ้ ป้ออาทิตย์ โอ้ 76 แล้วนี่ อ๋อ ครับ เวียงสา ขอบคุณอี่ป้อนักๆ เน่อ ครับ โอ้ ครับ ดีแล้ว ดีแล้ว ได้ฮู้จักกั๋นแล้ว ป้ออาทิตย์เวียงสา ขอบคุณหลายๆ ป้ออาทิตย์ เจริญปอน อันนี้ก็ไมค์เฮาเฮ้ย 1237 1237 จากตางใด เอ้า ปาก อู้ได้เลยแม่เจ้า แม่อู้ได้เลย แม่ฟังตางเพ อู้เลยเจ้า แม่จากไหน โอ้ ได้ยินก็ว่าอย่างใดนะ เออ เอา 080 เน่อ 8844173 ก็ถ้าจะได้แหมสักสายเนี่ยก็เอา แหมสายเดียวปอเน่อ 0808844173 เน่อ 0808844173 เอ้า ถ้าไม่มีใคร อ๋อ แม่อุไรวรรณ เจริญปอนโยมแม่อุไรวรรณ สายสุดท้าย อ้าว โจคดี โจคดี เจ้า นมัสก๋านเจ้า จ้า แม่สบายดีเนาะ เจ้า สบายดีเจ้า แม่บ่ได้โทรหาลูกนี่นะ เออ บ่เป๋นหยัง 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 ขอบคุณอี่แม่หลายๆ เน่อ เจ้า เจ้า ขอบคุณ ขอบคุณ เวลาหมด หมดเวลา ก็ขออำนวยปอนหื้อศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ทุกท่านทุกคน หื้อได้อยู่ดีมีสุข หื้อได้มั่งมูลตุ่นเต๊าเน่อ อายุ วัณโณ สุขัง พลัง